আঁরার দেশত উজিয়ার দিলে ইবা 4 ডিগ্রি উঅরমিক্কা উডিবো গই। মা, আঁই হাবিল দে আঁর হাছে আইস্যে দে। আঁই ইতার ডইল্যা মাইয়াফোয়া, ইতার ডইল্যা মাইনষর মাইয়াফোয়া আইন্যুম না। ইয়া, নিজে নিজে ফাঁকা গরদ্দে, ফাঁকা গরদ্দে। এনে এতদিন কুত্তায়ও ন গনের। ওইবা আইয়েরে উজি হইল কি, উঅরমিক্কা উডিল গই দি। ভালা ন ইন। উজি দিলি খুজি হাইবে। হনা, উজি দিলি খুজি হাইবে। বেশি বরকত অইবো। তোঁয়ারে ফছন্দ গইজ্যি। আইয়ো, কি হইতাম চাইলাম? বিয়া হদিন? হদ্দে রজব মাসত। রজব মাস মানি মেরাজ শরীফর মাস। বিয়া শাদি অই গেল গই। এহন স্বামী স্ত্রীর হামরাত আইবো। ইয়ানর লাই উগ্গা দিন তারিখ ঠিক গরন ফরে। ইয়ান নাই। আঁরা দেইক্যি দে ছোড হালে বউ আনিলি জামাই ইবা 3-4 দিন হডে লুকি যায় গই। চাচার সন্দুকর লুডি থাইক্কে গই। মাইনষে দেইলে হইবো দে, "ওয়া, বউর ফোয়া।" এন হইবো দে, ঠেসরাইবো দে। 3-4 দিন জামাইয়ে লুকি গিয়ে গই। মাইয়াফোয়া ইবার হাছে যাইতো ন দের কিয়া? ইবা মাইয়াফোয়া অপবিত্র না পবিত্র? মাইয়াফোয়া ইন যাচাই বাছাই গরের। কিল্লাই? মাইয়াফোয়া যদি অপবিত্র থাকে, এ ফোয়াবো গুরা ফোয়া বুইজ্জো ন, হারামর টাইমর মাইজ্যে দেখা সাক্ষাৎ গরি ফেলাইলে বাইচ্চা কাইচ্চা হারামত জনম অইবো দে। এতাল্লাই ইন বাছা বিছা আছিল ফুরানা মুরব্বি অলত্তে। এহন নাই। এহন বেহাইয়াগিরি, বেশরমগিরি বাড়ি গিয়ে। এতাল্লাই ফোয়াছা ফোয়াইস্যা ন। এতে এ বাছা বিছা গরি, দিন তারিখ ঠিক গরি, ফাতেহা দরুদ গরি, উগ্গা ফিরসাব ডাকি লই আইস্তো। ফিরসাবরে হইতো দে, আঁর ফোয়া বউরে মুরিদ গরাই দিও। আঁর মুরিদ দে ফোয়াছা অইলে শতাংশে আর অইবো। এইল্যা গরিয়েরে সুন্দর গরি ইসলামী শরীয়ত অনুযায়ী চইল্যে দে। ফোয়াইন ফুট গাডিয়েরে ব্যারিস্টারি ফাশ গরি ফেলাইয়ে। বাফর লগে দিনভর আল চইয়েরে উকিল অই গেইয়ে। আর আইজকাইল কুনু রাষ্ট্র মাস্টর গলাই দে, মেট্রিক পার অইতে ঠে ঠে গরে। ফ্যাক্টরি ভালা অইলে প্রোডাকশন ভালা অয় না? ফ্যাক্টরি ভালা অইলে প্রোডাকশন ভালা অয়। ফ্যাক্টরি ডামিশ অইলে প্রোডাকশন ডামিশ। এতাল্লাই বাছা বিছা ইন উডি গিয়ে গই এই জমানা। আমেনা খাতুনর হামরাত আইবো দে শেষ বিশিতবারে রাতিয়া, রজব মাসর শেষ বিশিতবারে রাতিয়া, হঁত্তে গভীর রাতিয়া, 12টার আগে ন, 12টার ফরে গভীর রাতিয়া আইবো দে। আমেনা খাতুনে চিন্তা গইল্যো দে, অবুক, আঁর স্বামী দে আজি আঁর ঘরত আইবো, আঁই যদি শুই যাই গই, ঘুম আই যাইবো। ফইল্যার দিন ঘরত গেলে মত্তর আঁরে ঘুমন্ত অবস্থাত ফাইলে মনে মনে অইলেও বেয়াদব হইবো, আর জীবনত হনদিন আদব লই থাইতাম ন। দেইক্যো ন ইন মাইয়াফোয়া হডিল্যে। আইজকাইল এগুন তো দরজা বাঁধি ঘুম যাইবো দে, তুঁই আধা ঘন্টা বাইত গেলে উইট্টো ন। হামাহাই খুলিলে মত্তর তোঁর আইতির গান আগে চলে। হডে গেইয়্যে দে, আত ফুরা অদ্দে না এতক্ষণ। বলে সংসার, কুত্তা কুকুরর সংসার। উডানে গাডায় হদা ধান চইলর হাম গইত্তো। বেগ্গুন আঁরার দেশত কৃষি। মরতফোয়া অলে বিলে হালে গইত্তো। ধান চইল উডানে গাডায় আনে দিলে মাইয়াফোয়া অলে গইত্তো। জালন, চালন। তে ফোয়া ঢুলি ঢুলি আই হানতে হানতে মারে বেড়াই ধইল্যে, এনে ধানর টালত বইয়েরে ফদ্দান জাবাই দিয়েরে দুধ খাবার। এর মইধ্যে অরি হদ্দে, মা, আক্কল, আক্কল ওবা, উডানে গাডায় দুধ খাবান গম ন, এক্কা ঘরত গলো গই, ফিরা কুনত যাইয়েরে খাবো গই। ফর্দা দি খাবার দে এডে, ডাক দিয়ে দে, ফিরা কুনত গলো গই। আইজকাইল এগুন অইলে ডাক দিত ফারিবো না। এনে টেলিফোন তুলি, তোঁয়ার মার জামাই তাই ফাইজ্জুম না ফাইজ্জুম হঅ। ইতে হইবো দে, ফোয়া বলে বরত যাগই, টিঁয়া ফইসা বেগ্গুন এডে দিয়ুম নি, এ বুইজ্জা বরি দুনুয়ার উঅর মারি ফেলি গিম। এতর কমবখত বেয়াদব তৈয়ার অইয়্যে দে। ভালাল্লাই হইলে ঘরত যাই হই দে দেরি। ভালাল্লাই হইলে ঘরত যাই হই দে। তেরোর অরি মাইনতো দে, বউ বেগ্গুন ভালা আছে। এহন মাননি টাননি নাই। আরো অরিও ঘরত আছে না নাই, তোয়াই ফিতে ন। ঘরত গেলে দেইবে দে বেগ্গুন দোটালা ফিঁদি ফিঁদি বই রইয়ে, ফ্যান্ট ফিঁদি ফিঁদি। অরি হুন্ন বউ হুন্ন তোয়াইলে তো কিয়ামত অইবো। 1 নম্বর অইয়ে দে কলেমা, তার মানে ইমান। তারফরে নমাজ, রোজা, হজ, যাকাত। ইমান আনিলে আমল ইন কবুল অইবো, আমল ইন ইমান ন। ইন ইমানদারর আমল। নমাজ ফরন ইমানদারর আমল, রোজা রাখন ইমানদারর আমল, হজ গরন ইমানদারর আমল, যাকাত দিয়ন ইমানদারর আমল। যাত্তে ইমান আছে, ইতার আমল ইন বেগ্গিন কবুল অইবো, ঠিক না বেঠিক? এন্দুইয়ে যদি নমাজ ফরে সওয়াব অইবো না? বুঝেন না মাতে? এন্দুইয়ে নমাজ ফইল্লে সওয়াব অইবো না? কিল্লাই? ইমান নাই দে, কি নাই দে? রোজা রাখিলে সওয়াব অইবো না? এই এক্কা হতা বুঝন ফরিবো দে, ইমান আর কি? ইমান অইয়ে দে নবীর কলমা ফরন এবং নবীর যেতিক্কিন আধ্যাত্মিক ক্ষমতা আল্লায় অলৌকিক ক্ষমতা দিয়েরে দুনিয়াত ফাটাইয়ে, বেগ্গিনরে বিশ্বাস গরি কলবর মইধ্যে জাগা দনর নাম অইয়ে দে ইমান। কলমা ফরিলে, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। ইয়ানরে হয় দে ইকরার বিল লিসান। আঁই জবানে স্বীকৃতি দিলাম দে, আল্লাহ ছাড়া হনো মাবুদ নাই, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আল্লাহর প্রেরিত রসুল। ইয়ান আঁই জবানে হইলাম। কিন্তু এই রসুলরে আল্লায় হতিক্কিন ক্ষমতা দি ফাটাইয়ে, ইন বেগ্গিনরে বিশ্বাস গরিয়েরে কলবত জাগা দন ফরিবো। না বলে ক্ষমতা ইয়ান কি? যেন ক্ষমতা অইয়ে দে আল্লাহর নবী নূর। আঁরা আল্লাহর নবীরে হইয়ুম দে নূর, মেডি ন। মেডি হন জায়েজ অইবো না? নবীরে কি হন ফরিবো? নূর। ইয়ান এক্কান বিশ্বাস। আঁরা হইদ্দে নবী কবরে কবরে যাইয়েরে উম্মতর লয় দেহা গরে। অনে হইতে লাইগ্যো দে ন, কবরত কেনে যাইবো? এডে তোঁয়ারা ফটাইজ্জো না? কবরর মইধ্যে উগ্গা ফটু যায় দে, ফটু। ইয়া বিশ্বাস গইজ্জো না নবীরে? ও মাতো না। ইয়া নবীরে বিশ্বাস গইজ্জো না? আঁরার বিশ্বাস অইয়ে দে নবী সশরীরে মেরাজ শরীফত গেইয়ে। ঠিক না বেঠিক? অনে হইতে লাইগ্যো দে ন, স্বপনত গেইয়ে দে, স্বপনত। ঘুমত গেইয়ে দে। ইয়া নবীর ক্ষমতারে বিশ্বাস গইজ্জো না? ন গরে। আঁরা হইদ্দে রসুল অদৃশ্য জ্ঞানর মালিক, অর্থাৎ এলমে গায়েব জানে। ইয়ত বইয়েরে পৃথিবীত কি অর আঁর নবী জানে। অনে হইতে লাইগ্যো দে গায়েব জানিলে শিরিক অইবো, শিরিক। আল্লায় জানে দে, নবী ন জানে। তইলে আঁই নবীরে বিশ্বাস গইজ্জি না? এতল্লাই নবীরে নূর হন, ইয়ান হনো, ইয়ান মোজাম্মেল সাব হুজুরর হতা ন, ইয়ান আব্দুল্লাহ আলিম সাবর হতা ন, ইয়ান আঁর হতা ন, আল্লাহর কোরআনর হতা। এডে আবার সাব অল আছন। বিসমিল্লাহির রহমানির রহিম। قد جاءكم من الله نور وكتاب مبين। তোঁয়ারার হাঁছে আল্লাহত্তুন উগ্গা নূর আইস্যে। নূর মানি সমস্ত মুফাসসির অলে হইয়ে দে নূরে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। কিতাবুম মুবিন মানি কোরআনুল করিম। তইলে কিতাবর হতা আগদি ন হয়, আগদি হইদ্দে নূরর হতা। নূর যখন আইস্যে, এই নূরে মুহাম্মদর হাঁছে কোরআন শরীফ ইবা আইস্যে। সুবহানাল্লাহ। হতা মিলের না? অদে অদে মিলের না? আচ্ছা। এবার আইয়ো। কেন, ওবা, তোঁয়ারা কেন গরি নবীরে নূর হদ্দে? আঁরা দেখি দে ইবাত্তে আত আছে, ঠেং আছে, হান আছে, নাক আছে, শরীল আছে, শরীলর ভিতরে রক্ত আছে, ইবা ফাখানা ফেস্রাব গরে, এহন ইবা বাইচ্চা কাইচ্চা জনম দিয়ে, ইবা আঁরার ডইল্যা উগ্গা মানুষ দেখি, তোঁয়ারা নূর গরিলে হঅ। বড় গরি হঅ, নাউজুবিল্লাহ। ইন বুঝি লইয়ো। ইন ক্লাসত ফোয়ারা ফরাই দিলে গরি ফরাই। মনত রাখিলে রাখো, ন রাখিলে নাই। ওয়াইজ মানি হউ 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 গরনর নাম ন। ওয়াইজ মানি উগ্গা বিষয়র মানুষর ব্রেনরে ওয়াশ গরনর নাম অইয়ে দে ওয়াজ। বিষয় ইবা কমপ্লিট বুঝন ফরিবো। এডে আলেম ওলামা অল আছন। আসলে ইয়ান উগ্গা ইতারার হতা, ইয়ান এক্কান হতা ন কি? যে আঁরা আতওয়ালা দেখির, হানওয়ালা দেখির, ঠেংওয়ালা দেখির, রক্তওয়ালা দেখির, ফাখানা ফেস্রাবওয়ালা দেখির, বিয়া শাদি গইজ্জে দে দেখির, বাইচ্চা কাইচ্চা অইয়ে দে দেখির, আবার নূর গরিল্যই। ইয়ান শুরুত্তুন বুঝি আইলে তো ইয়ান বুঝিবো। শুরু দি আঁরা যাইগি। আল্লার নবীর বাপ, ইবার নাম হযরতে আব্দুল্লাহ। ইবার নাম কি হইলাম? না বলে হুজুর, অনে হযরত কা হইলে, ওয়াহাবি অলর মুলই আইজিলিক্কা হদ্দে ইতারা দুনোজন কাফের আছিল বলে। রসুলর বাপ আব্দুল্লাহ এদ্দে আমেনা বলে কাফের আছিল, অনে হযরত হইতে লাইগ্গো দে। ইতে আইজিলিক্কা ইতে আসলে বাতাসির ফোয়া। ইতার হনো বংশ বেরাদরি ঠিক নাই, তোয়াইন্নে ফেড়াইন্নে। ইতার বায় ফারা বুতর মিস্তিগিরি গইত্তো, এ তোয়াই ফেড়াই আনিয়েরে ইতারে খাবাইতো। ইতে আগে বিলাই আছিল, ইয়া মুয়াফ অই গিয়ে দে। রসুলর মা বাপ দুনুয়া তৌহিদি জনতা, অর্থাৎ ইতারা খোদা মাইনতো। এত্তে রসুল ন ফাই ইতারা রসুল মানিবো হত্তুন? তই যারা খোদা মাইন্নি, ইতারারে হদ্দে তৌহিদি জনতা। তই যেত্তে রেসালত প্রকাশ অইয়ে, রসুল দুনিয়াত আইস্যে, রেসালত প্রকাশ অইয়ে, ইয়ার ফরে যারা তৌহিদি জনতা যিউনে নবীরে ন মানে, ইন কাফের অই গিয়ে। আর রেসালত প্রকাশ অইবার আগে তৌহিদি জনতা যারা মারা গিয়ে, ইন বেহেস্তি অই গিয়ে। যেন আবু জেহেল, আবু লাহাব, ইতারা রেসালত ফাইয়েরে নবীরে ন মানে, বরঞ্চ যুদ্ধ গইজ্জে। এতাল্লাই ইতারা কাফের অই গিয়ে। আর নইলে আবু জেহেলও তৌহিদি জনতা, আবু লাহাবও তৌহিদি জনতা। তারা খোদা মাইন্নি। যেন আবু জেহেলে আল্লার ঘর ধরি হদ্দে, খোদা, আঁই আব্দুল্লাহর বেটা মুহাম্মদর বিরুদ্ধে বদরর যুদ্ধত যাই। তই খোদা, আঁই যদি হক অই, তুই আঁরে বিজয় দিস, আর আব্দুল্লাহর বেটা মুহাম্মদ হক অইলে, ইবারে বিজয় দিস। ইয়া কাবা শরীফ ধরিয়েরে, কাবা শরীফর চৌঠ ধরিয়েরে আবু জেহেলে হদ্দে ইয়া। তইলে খোদা মাইন্নে না ন মানে? ওবা ডাগদি ফাগদি আর মাইয়াফোয়া মরদফোয়া কে আল্লার ওয়াস্তে ন মাতিবে। আঁই উগ্গা বিষয়র ওয়াজ গইজ্জুম। ভলান্টিয়ার অল যাইয়েরে চাইরোদি মাইত্তো মানা গরো। হ্যাঁ। তইলে রসুলর মা বাপ আছিল দে তৌহিদি জনতা। হানিফ সম্প্রদায়। হ্যাঁ। রেসালত প্রকাশনর ফরত্তুন তৌহিদি জনতা আর নাই। কিন্তু এহনো ওয়াহাবি অলে বিশ্বের মুসলিম তৌহিদি জনতা, ফলানা মাদ্রাসার বড় সভা। আইজো তৌহিদি জনতা হঅ। আঁই ওয়াহাবি মাদ্রাসার ঢাকে ওয়াজ গরি জিনিসসান বুঝাই। আইজো তৌহিদি জনতার সময় তো আর নাই। এহন রেসালত। এহন যদি কেউ লা ইলাহা ইল্লাল্লাহ ফরিবে মুসলমান অইত ফাইত্তো ন। মুহাম্মদুর রাসূলুল্লাহ ফরিলে মুসলমান অইত ফারিবো দে, ঠিক না বেঠিক? লা ইলাহা ইল্লাল্লাহ মুহাম্মদুর, তো লা ইলাহা ইল্লাল্লাহ অইলদে নারায়ে তকবীর, মুহাম্মদুর রাসূলুল্লাহ অইলদে নারায়ে রিসালত। তইলে নারায়ে তকবীর রিসালত দুনো মানন ফরিবো না ন ফরিবো? ইতারা আইজো হদ্দে তৌহিদি জনতা। ওয়াহাবি অলে আইজো হদ্দে তৌহিদি জনতা। ইন কি অত সময় ডাবিশ অইছে? আঁই কিছু বুঝি ন ফাইল্লাম, এত বুঝনি বুঝাইলাম। ওরা তৌহিদি জনতার স্লোগান দেওন নাজায়েজ। যে সময়ত্তুন রেসালত প্রকাশ অই গিয়ে, ইয়ার ফরত্তুন আর তৌহিদি জনতার স্লোগান জায়েজ নাই। তাও ওয়াহাবি অলে আইজো দে। আচ্ছা, আব্দুল্লাহ কাবা ঘরর মুতল্লি আব্দুল মুত্তালিবর বেটা। তা আব্দুল মুত্তালিবর তো 28টা ফোয়া আছিল। তার মধ্যে বেশাবেশি সুন্দর দে, একবার চোখ দিলে চোখ তাই যে দে, ইবার নাম আব্দুল্লাহ। তা আব্দুল্লাহ যুবক অইয়ে, যুবক অইয়ে, তবে ঘরত্তুন বাইর অইতো। ওবা, আগে দুধ চা খাইতাম বাজি। ডাক্তরে কিল্লা একবার সাফ মানা গইজ্জে। এডে বলে চর্বি জইম্মে। এত মিন্নত গরি, চাষবাস গরি, 10খানি লুইয়ো, বিলত যাই দুঁরি, এত ওয়াজ গরি, এত ফোয়া ফরাই। তো মাইনষত্তু চর্বি হত্তুন আইজের আঁই ন বুঝি। তে এলাকার রং চা খাবাই। আগে রং চা দিলে মাইনষরে গাইল দিতাম। আঁই তো মাই ফেতনির ফোন রং চা খাতো। ইয়া ডাক্তর উগ্গুয়ার হাছে গিয়ে 1200 টিয়া ফিস। ইবা হদ্দে হুজুর জীবনত হনোদিন আর দুধ চা ন খাইবে। চর্বি জমি যার। তো আব্দুল্লাহ যুবক অইয়ে। তে ঘরত্তুন সাজি ফারি বাইর অইলে, ইবা হামিশা বাইর ন অইতো। কিল্লাই জানি হই ন ফাইজ্জুম, ঘরত থাইকতো, ঘরত থাকন্নান ফছন্দ গইত্তো। ইবা আতিক্কে ঘরত্তুন বাইর অইয়্যে, আরে, ইবারে চাইবাল্লাই ফাত্তরর উঅর ধরি ধরি, ফাত্তরর উঅর ধরি ধরি, আরবি মাইয়াফুয়া, আরবর সম্ভ্রান্ত ফরিবারর মাইয়াফুয়া, ফাত্তরর উঅর ধরি ধরি বই থাইকতো দে, এক নজর আব্দুল্লাহর নুরানি চেহারা ইয়ান চাইবাল্লাই। মাঝে মইধ্যে মাইয়াফুয়া চিডি লেইকতো, হুজুর আব্দুল্লাহ, অনে কাবা ঘরর মুতল্লির বেটা, হুজুর আঁরাও সম্ভ্রান্ত ফরিবারর মাইয়াফুয়া, অনর চেহারা নুরানি ইয়ান বারবার চাইতাম ইচ্ছা অয়। হুজুর, অনর কাছে শাদি মুবারকর দরখাস্ত গরির, আঁই ঠিকানা অমুক, আঁই অমুক, আঁই অমুক। অনত্তে দয়া লাগিলে জবাব দিবেন। এডিল্লা হাজার হাজার চিডি লেইকতো। ইবা কেউ যেন ন চার। আর উগ্গা মাইয়াফুয়া এত বেশি দামি। ইবা ওয়ারাকা ইবনে নওফলর বেটি রোকেয়া বিনতে নওফল। ইবা এলমে নুজুমর মালিক। আসমানর তারা উজু চাইলে বলে আগামী 10 বছরর খবর হইত ফারিবো ইবা, ঝড় হতিন অইবো, বৃষ্টি হতিন অইবো, তুয়ান হতিন অইবো, অভাব অনটন অইবো না, ইবা বিয়াগ্গিন হই ফেলাইত ফাইত্তো দে, এলমে নুজুমর মালিক। তো মাইয়াফুয়া ইবা হদ্দে, আব্দুল্লাহ, আঁর জীবন যৌবন, ধন দৌলত, বেয়াগ্গিন অনর কদমত কোরবানি দিয়ুম। শুধুমাত্র অনে আঁরে শাদি গরিবেন নি হন। এডিল্লা ফঅল অই গিয়ে গই, আরবর মাইয়াফুয়া। ইবা কেউ যেন ন চার। তে এত্তুন বাইর অই কাবা শরীফর ঢাকে গিয়ে। হুমাইবাল্লাই কাবা ফঅল অই গিয়ে। যেত্তে আব্দুল্লাহ কাবার সামনে গিয়ে, কাবা বলে আতিক্কে ঝুঁকিয়েরে আব্দুল্লাহর কদমত আই গিয়ে। বড় গরি ন হয় না সুবহানাল্লাহ। এডে কাবার ভুতরে 360টা খোদা আছিল। 360টা কি আছিল? এই দরদ, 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 দরদ ফরি গিয়ে দে। কাবা কাঁইতে অইয়ে মাত্তর। কিয়ার নাক ভাঁঙি গিয়ে, কিয়ার ঠেং ভাঁঙি গিয়ে, কিয়ার গাল ভাঁঙি গিয়ে, কিয়ার মাথা ভাঁঙি গিয়ে। সৈয়দনা আব্দুল্লাহ গিয়ে গিয়ে কাবা সিধা অই গিয়ে। উতারা আইয়েরে ঘরর ভুতর দেখে দে ইতারার খোদা বেয়াগ্গুন লুডি গিয়ে। কিরে, এডে হনো ঝড় নাই, তুয়ান নাই, ভূমিকম্প নাই, আঁরার খোদা কা বেয়াগ্গুন লুডি গেল। খোদার নাক ভাঁইঙ্গি, আত ভাঁইঙ্গি, ঠেং ভাঁইঙ্গি। আবার খোদা ইনরে মাজি ঘষিয়েরে উয়া গইজ্জে। কি দিন গেইয়ে দে। খোদা ইনরে মাজি ঘষি উয়া গইজ্জে। 10 জনরে ডাকিয়েরে এগ্গুয়া টিম তৈয়ার গইজ্জে। ফাঁচজন ঘুম যাইলে ফাঁচজন চেতন থাইবে। 24 ঘন্টা ডিউটি গরিবে। আর হনো সময় আঁরার খোদা কিল্লাই লুডি যায়, এই রিপোর্টটা তোঁয়ারা দিত ফাইল্লে, বাস মোটা অঙ্কর ফুরস্কার দিয়েরে তোঁয়ারারে বিদায় গরি দিম। কেনে কেনে আরেকদিন সৈয়দনা আব্দুল্লাহ আল্লাহর ঘরর সাম্মে আইস্যে, আল্লাহর ঘরর সাম্মে আই মাত্তর উত্তর মিক্কা গিয়ে গই, যেত্তে কাবা উত্তর মিক্কা ঝুঁকি যার, যেত্তে দইন মিক্কা যায় কাবা দইন মিক্কা ঝুঁকের, ফুন মিক্কা গেলে কাবা ফুন মিক্কা ঝুঁকের। উতারা আশ্চর্য অইয়ে, ঘরর ভুতর খোদা ফরদ্দে আওয়াজ অর, দারাম, দারাম, দারাম ফরি যার। কেউ উত্তর মিক্কা লুড্ডি, কেউ দইন মিক্কা লুড্ডি। খোদা আবার এলোমেলো গরি লুডি গিয়ে। ইতারা রিপোর্ট লেইক্কে। রিপোর্ট লেইক্কে দে, হারন তোয়াই ফাই। কাবা ঘরর মুতল্লি আছে দে, ইবার বেটা আব্দুল্লাহ। ইবার লয় বা কাবা ঘরর লয় কি সম্পর্ক হই ন ফাইজ্জুম। ইবা উত্তর মিক্কা গেলে কাবা উত্তর মিক্কা ঝুঁকে, ইবা দইন মিক্কা গেলে কাবা দইন মিক্কা, ইবা ফুন মিক্কা গেলে কাবা ফুন মিক্কা। কাবা ইয়ে যেত্তে ইবারে লইয়েরে খেলের, তখন আওয়াজ অর। বুঝি গেলি? খেয়াল গইজ্জুন? তখন 70 জন উগ্গা টিম তৈরি গইল্লো, 70 জন। 70 জনর টিমে ইবারে হইল, 1 মাস সময় দিলাম, মোটা অঙ্কর ফুরস্কার ফাইবে। এই 70 জনে যে হনো উফায়ে আব্দুল্লাহরে দুনিয়াত্তুন যদি বিদায় গরি দিত ফারো, মনোবাড়ি আব্দুল্লাহরে লুড়ে ফেলাইবে জমিনত। তহন আঁরার খোদা বেয়াগ্গুন উয়া থাইবো। আর যদি আব্দুল্লাহ উয়া থাকে, খোদা বেয়াগ্গুন লুড়ি যাইবো। এতাল্লা আব্দুল্লাহরে শেষ গরি দঅ। টিঁয়া বউত দিয়ুম, বেয়াগ্গুনরে ওয়াইন্নে দিয়ুম। ওবা রাস্তার মাইদ্যে কেন মাইত্তো আল্লাহর ওয়াস্তে, ওয়াজ উনো। এতাইন হষ্ট গরি মাহফিল গইজ্যে। এই প্যান্ডেলর ভুতর যারা বইস্যে, ইতারা বলে এক্কান বেহেস্তর ভুতর বইস্যে। ইয়ানরে থার্ড ক্লাস বেহেস্ত হই। বেহেস্তর ভুতর বইস্যো। যতক্ষণ বইস্যো এতক্ষণ নবীর প্রশংসা উনো। এর ভুতর উত্তম এবাদত অইবো। আইস্যো দে গুনার ফাল লই, যাইবা গই দে গুনা ছাড়া। এড়িল্লা খোদায় চাইলে ফারে, ফারে না ন ফারে? নিয়ত্তান সাফ তঅন ফরেদ্দে। 70 জনে গোয়েন্দা লাগাই দি, কি গরি ইবারে নিরঞ্জনে ফাআ যায়, একা একা ফাআ যায়। হদ্দে ইবা বরমাইশর ফোয়া তো, ইবা ফত্যেক সোমবারে শিকারত যায়। হন গুনাদি যায়, ইয়ান ইবা জানে, বিভিন্ন গুনায় গুনায় শিকারত যায়। খবরাখবর বেগ্গিন কালেকশন গইজ্যে দে, হালিয়া অমুক গুনাদি যাইবো। 70 জন শত্রু অস্ত্র শস্ত্র লইয়েরে আজিয়া রাতে গুনা ইবার ভুতরে গেইয়ে গই। ফাত্তরর অত ধরি ধরি, অত ধরি ধরি লুকি গেইয়ে গই। ফজরত ভোরে ভোরে যেত্তে সৈয়দনা আব্দুল্লাহ গুনা ভুতর গেইয়ে শিকার গরিবাল্লাই, 70 জন শত্রু চারিওদিত্তুন বাইর অইয়েরে ইবারে গেরোয়ার ভুতরে ফেলাই দিয়ে, বড় গরি হঅ নাউজুবিল্লাহ। এলা তলোয়ার বলে বলে হদ্দে, আব্দুল্লাহ, তৈয়ার অ, এহন তোঁয়ারে দুনিয়াত্তুন বিদায় গরি দিয়ুম, তৈয়ার অ। ওয়াই কি দোষ গইল্লাম? আঁর লয় অনরার লয় হনো রাজনৈতিক দ্বন্দ্ব নাই, আঁর লয় অনরার লয় হনো লেনদেনর দ্বন্দ্ব নাই, আঁর লয় অনরার লয় হনো রকমর হইজ্জা নাই। আঁই একজন নিরীহ মানুষ, আঁরে কিল্লা তোঁয়ারা হাডি ফেলিবে? কিল্লা হাইট্টুম ন জানো? হদ্দে না। হদ্দে তোঁয়ারে দেইলে আঁরার খোদা বেগ্গুন দরদ, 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 লুডু খেইল্লে ইয়ান হঅ যায়। হদ্দে মাইয়া না কেন হই? তই ইয়ান তোঁয়ারা খোদাত্তু ফুছার লঅ না। না বলে খোদা তোরা লুডুস কিল্লা? হতা বার ন হইয়ো। আঁরার খোদা হতা হইচ্ছে না না। তে হতা হইত ন জানে দে বোকা খোদা ইন লইয়েরে দুঁরার দে না। না, তুই তৈয়ার অ। হদ্দে আঁই তৈয়ার। চারিওদি চাদ্দে, তলোয়ার খুলি ফেলাইয়ে, বেগ্গুন রেডি। 70গো হোম মাইল্লে 70 টুর অইবো। এন টাইমে সৈয়দনা আব্দুল্লাহ ডান হাতিয়ান বলে হোয়ালত বাজাই লামাকানর খোদারে ডাক দে হদ্দে, খোদা, তুই এক্কান নূর আঁর হোয়ালর মইধ্যে জমা রাইক্কোস দে। রাইত বিয়াইল্লা ঘরত্তুন বাইর অইলে নূর ইয়ানর ঝলক ফরে দে, আগাগোড়া ফঅর অই যাগই, চলাফেরা গইত্তে হষ্ট ন ফাই। আল্লাহ রে, এই নূর ইয়ান আঁরে এড়িল্লা সাহাইয্য গরে। তই অ খোদা, নূর ইয়ান কি তুই রাতিয়াল্লাই আমানত এইজ্যস দে না? দিনল্লাই যদি আমানত এইজ্যস দে অয়, ইক্কিনি নূররে অর্ডার দে, এই 70 জন শত্রুর হাছে আঁরে হেফাজত গরিবাল্লাই। এন হইতে বলে আর দেরি নাই, এন হইতে আর দেরি নাই। নূর এনগরি অঙুল দিয়েরে বাজাই দেরি, আল্লাহর হাছে ফরিয়াদ গরনর দেরি নাই। ওমা চাই দে, হোয়ালত্তুন চট গরি এক্কান নূর জমিনত বলে ঝরি ফইজ্যে। এইত্তুন খেয়াল গইজ্জো, ফেশাবঅলা, রক্তঅলা হই দে, ইনরে হই দে। নূর এক্কান জমিনত ঝরি ফইজ্যে, ঝরি ফরি মাত্তর নূর ইয়ানর উদ্দি মানুষর বেলেটার ফরিধান গরি ফেলাইল, তার মানে মানুষ সাজি গেল, একবারে নওজোয়ান, 18 বছরর নওজোয়ান যুবক। হদে আস্তে গরি আব্দুল্লাহর আতত্তুন এক্কান তলোয়ার আছে দে ইয়ান লইল, লইয়েরে ডানে বামে, ডানে বামে, ডানে বামে বলইয়ে দে, 70 জন বেগ্গুনরে জাহান্নামর ফানি হাবাই ফেলাইয়ে। বেগ্গুনরে জমিনত বিছাই দি, তলোয়ারগান আস্তে গরি জমিনত রাখিয়েরে সৈয়দনা আব্দুল্লাহর মুখোমুখি থিয়াই গেল গই। সৈয়দনা আব্দুল্লাহ হদ্দে, হুজুর, হঠাৎ গরিয়েরে অনে আঁরে এত বড় সাহায্য গইল্লেন, অনর ফরিচয়য়ান ফাইয়ুম না? হুজুর, আঁই তো আর জীবনত হনোদিন ন দেক্কি, আল্লাহর পৃথিবীত বউত সুন্দর সুন্দর পুরুষ দেক্কি, অনর মত একজন সুন্দর পুরুষ আর ন দেক্কি। বড় গরি হঅ, সুবহানাল্লাহ। তারিফ গরেদ্দে ইবা অসুন্দর, তারিফ গরেদ্দে ইবা আব্দুল্লাহ। হুজুর, অনে হন আঁরে এক্কিনি ফরিচয় দিবেন নি? অনে আঁরে এত বড় সাহায্য গইল্লেন। তে হদ্দে আব্বা, আঁই অনর হোয়ালর নূর এবং আঁই আখেরি জমানার নবী। মানুষ সামনে আইস্তো, তুই ন হইবে ন। ধর এন্দি মাতি গেলে রাস্তাত, আইত্তিরা ফোয়াডিরে এন্দি ফিডিবার লাই। আবাজান, অনরারে এক্কানা সাম্মন ভিক্ষা গইত্তে হদ্দে দিবেন না বাজান। এক্কানা মেহেরবানি গরিবেন নি? এক্কানা মেহেরবানি গইল্লে বাজান কিনি। ওই ফিছিদি টিছিদি ন আঁডার বুলি হদ্দে মানুষ। এক্কানা খালি জাগা এন ফুরাই ফেলো না বা। খালি জাগা ন রাইক্কো না বাজান। আইয়ো চাই, এক্কিনি আইয়ো চাই। আইয়ুন, মেহেরবানি গরি এক্কিনি আইয়ুন চাই বাজান। আইয়ুন, আইয়ুন। ওমা। উঠতে সুযোগ দিয়ে দে, দুবো যার গই দিয়ে দি। আইয়ো, আইয়ো বাজান, আইয়ুন, আইয়ুন। ছোট্ট টানিবো দে আবার আইবো। আইয়ুন, আইয়ুন। এক্কে দুরুদ শরীফ ফরন, সালাতুন ইয়া। আব্বাজান, আঁই অনর হোয়ালর নূর এবং আঁই আখেরি জমানার নবী। অনে আঁরে চাইলো, অনে আঁরে এই সুরতে চাইলো। আঁই এই সুরতে দুনিয়াত থাইক্কুম। ওবা নূরর উদ্দি সুরত বদইল্লে দে নবীয়ে, ইয়ান হইদ্দে উইন্তেন, বাফরে হদ্দে আব্বা অনে আঁরে চাইলো, আঁই এই সুরতে দুনিয়াত থাইক্কুম। لباس آدمی پہنا، جامہ آدمی جانا، مزمل بن کے آئے تھے، تجلی بن کے نکلیں گے۔ صلاۃ۔ আঁই আবাজান, অনরে শুধু সাহায্য গইত্তাম আইস্যি দে ন। আঁই যে সমত যে নবীর হোয়ালত আছিলাম, এই নবী বিফদত ফইল্লে আঁই ইবারে সাহায্য গইজ্জি। সুবহানাল্লাহ। যেহন সৈয়দনা আদম আলাইহিস সালামরে আল্লায় জন্নতত্তুন বাইর গরি দিয়িল, মা হাওয়ারে বাইর গরি দিয়িল, আদম আলাইহিস সালামরে শ্রীলঙ্কার ফাআরত ফেলাইয়িল, মা হাওয়ারে জিদ্দা সাগরর ফাআরত ফেলাইয়িল। হাইনতে, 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 হাইনতে দুনোজন 350 বছর হাইন্দে, 350 বছর। বিচ্ছেদর হান্দা হাইন্দে দে, ঘর নাই, দুয়ার নাই, বাড়ি নাই, হানা নাই, ফিনা নাই। একজন একজনর বন্ধু আছিল, বন্ধু কেনে বন্ধুত্তুন জুদা অই গেল, আরো 300 বছর হাইন্দিল্লে, বড় গরি হঅ, সুবহানাল্লাহ। তা আদম আলাইহিস সালাম আর একদিন হদ্দে, খোদা, আঁই আরো 300 বছর হাঁদিলাম, তুই আঁর তওবান কবুল ন গরিলি। খোদা, হার উসিলা দি হাঁদিলি, হার নামর উসিলা দি হাঁদিলি, তুই আঁর তওবা কবুল গরিবি, আঁরে এড়িল্লে উগ্গা কলমা অইলেও এক্কানা শিখাই দে শুনো। বড় গরি। আল্লাহ হদ্দে, জিবরিল, আদমে আজিয়ে হইজ্জে নি, আদমে আজিয়ে যা তো শিখাই দে। বিসমিল্লাহির রহমানির রহিম। ইয়া কলমা শিখাই দিতো আইয়্যে দে। فتلقى آدم من ربه كلمات فتاب عليه إنه هو التواب الرحيم। উগ্গা কলমা শিখাই দঅ। তো কলমা ইবা এডে কলেমা তিন হইয়্যে দে আছে। তিন হইয়্যেরে কলমা ইবারে স্পেশাল গরি ফেলি না বলে কিয়া? কলমা দুনিয়াত বউত আইবো। ইবা আইলে আর যাইতো ন। লা ইলাহা ইল্লাল্লাহ আদম সফিউল্লাহ, লা ইলাহা ইল্লাল্লাহ নূহ নজিউল্লাহ, লা ইলাহা ইল্লাল্লাহ মুসা কলিমুল্লাহ, লা ইলাহা ইল্লাল্লাহ ইব্রাহিম খলিলুল্লাহ, লা ইলাহা ইল্লাল্লাহ ইসমাইল জবিহুল্লাহ, লা ইলাহা ইল্লাল্লাহ ঈসা রুহুল্লাহ। এইভাবে নবী অল আইবো, কলেমা আবার যাইবো গই। লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ আইলে আর যাইতো ন, কিয়ামত ফইজ্জন্ত থাকিবো দে ন, বেহেস্তত থাকিবো, দরজায় দরজায় লেখা থাইবো, জানালায় জানালায় লেখা থাইবো, হুরে গেলমান অলর হোয়ালে হোয়ালে লেখা থাইবো, গাছর ফাতায় ফাতায় লেখা থাইবো। এই কলমা আইজ জানিলে আর যাইতো ন। অ খোদা, দেখিদ্দে ইল্লাল্লাহ মুহাম্মদ রসুলুল্লাহ। এই লফজ মুহাম্মদর আগদি লফজে আল্লাহ, লফজ মুহাম্মদর ফরদি লফজ আল্লাহ। তার মানে অ খোদা, তুই তোর কুদরতর হইলজার ভুতরে জাগা দিয়স। এবার নাম মাহবুব, মাহবুব নবী, এ মুহাম্মদর আল্লাহ উসিলা দি তুই আঁর দোয়া কবুল গর। এ হতা হঅনর দের নাই, আল্লাহ হদ্দে বন্ধুরে, ওই নুরি জগতত বন্ধুরে, এক্কানা গরি আদমর হোয়ালত যাইয়েরে অবস্থান গর। তহন আঁই তোঁয়ার মিক্কা চাইলে আদমরে মাফ গরি দিতে আঁত্তু হষ্ট লাইগবো ন, আঁই দ্রুত মাফ গইজ্জুম। এক্কেনে আদমর হোয়ালত যাই বইয়ো, বড় গরি হঅ। এনে আদমর হোয়ালত আই বইনর দেরি নাই। আল্লাহর মাঝে দোয়া কবুল গরি ফেলাইল। আরে মা হাওয়া আলাইহিস সালামরে এবং হযরত আদম আলাইহিস সালামরে জিবরিলে বলে ফরিদ গরি দুনো মিক্কাত্তুন আনিয়েরে বুগু বুগু মিয়ে দিল দে, জাগা ইয়ানর নাম মকামে আরফা। যিয়ত হাজি অল গেলে ফজরত্তুন আসর ফইজ্জন্ত অবস্থান গইল্লে আল্লায় হজ কবুল গরে। ওই আরফাতর জমিনত এনে দুনোজনরে মিলাই দিল, দুনোজনর দোয়া কবুল গরিল। হইল দে, আদম, তোঁয়ার সন্তান কিয়ামত ফইজ্জন্ত ইমান লইয়েরে মাটিয়ানত তাইলে আঁই বেগ্গুনর অতীতর গুনাহ মাফ গইজ্জুম। আব্বা, আদম আলাইহিস সালামরও আঁই সাহায্য গইজ্জিলাম। নূহ আলাইহিস সালাম আল্লাহত্তু গোস্সা উইট্টে দে জমিনর তলা ফাড়ি দি 4500 ফুট ফানি তুলি দি ফাআর বেগ্গুন ডুবাই ফেলি। ঢেউ আইয়েদ্দে ফাআর বরাবর। এক্কান ডিঙ্গি নৌকা লইয়েরে নূহ আলাইহিস সালাম কেনগরি বাঁচি গেল? হদ্দে ঢেউর মইধ্যে কেনে ঢুকি ন গেল? অতিরিক্ত গরম ফানি কেনে ন লাগিল? হদ্দে এই সমত আঁই নূহ আলাইহিস সালামর হোয়ালত বিদ্যমান আছিলাম। বড় গরি হঅ সুবহানাল্লাহ। তাহলে আল্লামা জামি রহমতুল্লাহ আলাইহি ফরমাদ্দে, اگر نام محمد را نیاورد شفیع دم، نه آدم یافته توبه، نه نوح از غرق نجیناه. صلاة يا আব্বা, নূহ আলাইহিস সালামরে সাহায্য গইজ্জে। সৈয়দনা ইব্রাহিম খলিল আলাইহিস সালামরে আত বাঁধি, ঠেং বাঁধি, দলা মোচা গরি, সির গাছর দক্কর তুলি, এলা ঘুরাইতে ঘুরাইতে রশি টাইট গরের, এক মাইল ইক্কা, এক মাইল ইক্কা আগুনর কুণ্ডল জ্বালাইয়ে দে নমরুদে, এড়ে ফেলাই দিবো, জ্বলি যাইবাল্লাই। রশি হাড়ি দিলে সা গরি ফরিবো। জিবরিল আমিন আই হদ্দে, হুজুর, আঁরে এক্কানা গরি সুযোগ দঅন না, আঁই অনর খেদমত গইত্তাম। কি? হদ্দে হুজুর, আঁই জিবরিল সোয়ার মাইজ্জুম দে, নমরুদর আগুনর কুণ্ডল উরাই লই যাইয়ুম বই। চেরাগে চেরাগে আছে দে আগুন ইয়েন নিভাই ফেলাইয়ুম। চুলোয় চুলোয় আছে they in নিভাই ফেলাইয়ুম। কিছুক্ষণল্লাই পৃথিবীর জমিনত্তুন আগুনর বংশ ধ্বংস গরি ফেলাইয়ুম। হুজুর, আঁরে এক্কেনে অর্ডার দিয়ন না। হদ্দে জিবরিল, আইস্যো যা তে থিয়াই থাকো। হনো সাহায্য আঁরে ন গইজ্জো। অনে আঁরে আগুনর মাঝে ফেলাইলে আগুনর কি অবস্থা অইবো দে, ইয়ান চাই যাইবা দে। সা গরি আইয়েরে আগুনর মাঝে ফরের। এত্তে আত বাঁধা আছিল, ঠেং বাঁধা আছিল। ফরদ্দে আতে কিচ্ছু নাই। পা মোবারক দুনুয়ান দি থিয়াইয়ে। আল্লায় তাড়াতাড়ি হদ্দে, قلنا يا نار كوني بردا وسلاما على إبراهيم. এই আগুন, আজিয়া তুই জ্বলনত থাকিবি, মগর তোত্তে তেজ আছে দে ইয়ান ঠান্ডা গরি ফেলাইবি। বরদন মানি তেজ, যিয়ান দিয়েরে ফুরি ফেলায়, ঠান্ডা গরি ফেলাবি। জ্বল, তোরে দেহা যক, কিন্তু তেজ যিয়ান আছিল নিষ্ক্রিয় গরি ফেলা। যেহেতু আঁর ইব্রাহিম খলিলর হোয়ালত আখেরি জমানার নবীর নূর আছে, ওই নূর তাজিমল্লাই তুই ঠান্ডা অই যাগই, খবরদার তুই ন জ্বলাবি। এন হইয়েরে আল্লায় আদব শিক্ষা দিল আগুনরে। قلنا يا نار كوني بردا وسلاما على إبراهيم. ইব্রাহিম আলাইহিস সালাম আঁডি আঁডিয়েরে বারি। জিবরিলে বলে আঁজা গরি বেড়াই দিচ্ছি। হদ্দে হুজুর, অনত্তে এডে বরফ, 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 ঠান্ডা। কিয়া? হদ্দে আল্লায় হইয়ে দে, তলে এরে ঠান্ডা অইয়ে দে। আল্লায় ভর দঅ হইয়ে তো। হদ্দে আগুন জ্বলতে দেখি, অনরে ফুরি ন ফেলাইল্লি? হদ্দে আঁরে ফুরিবো কেনে? আঁর হোয়ালর মইধ্যে আখেরি জমানার নবীর নূর আছে দে, ইয়ানরে আগুনে তাজিম গইজ্জে। বড় গরি হঅ সুবহানাল্লাহ। آه که لطف خویش را اظهار کد، با خلیلش نار را گلزار کد. সালাত। হদ্দে আব্বা, আঁই ইব্রাহিম খলিলরে সাহায্য গইজ্জিলাম। সৈয়দনা ইসমাইল আলাইহিস সালামরে আত বাঁধি, ঠেং বাঁধি, মিনা বাজার লই যাইয়েরে বাফ ইব্রাহিম খলিলে জবে গরদ্দে, ফোঁছাইতে ফোঁছাইতে গদি ঘামাই গেইয়ে, হাঁডা ন যার। ফসত গরি ফোঁছ লাইগ্যে, ফাঁদ লাইগ্যে অদ্দে। আতিক্কে ছুরি মেলা মাইজ্জিলে, চোখ খুলি চাদ্দে সাম্মদি, বিরাট ফাত্তর এক্কান দুই টুরো অই গেইয়ে, দুব্বা উগ্গা জবে অই গেইয়ে, ফুত বলে নিরাধারা থিয়াই রইয়ে। অ ফুত, আইয়ো না, তোঁয়ারে কোরবানি দিবাল্লা আইস্যিলাম দে ফুত। হদ্দে আব্বাজান, অনর কোরবানি আল্লায় কবুল গইজ্জে তো। ফুতর গলাত ছুরি বোয়াইলেন, তলদি দুব্বো কা? আল্লায় ব্যবস্থা গইজ্জে দে না? বড় গরি হঅ সুবহানাল্লাহ। আঁই বুইজতাম ন, আঁই তোঁয়ারে কোরবানি দিবাল্লা আইস্যি দে। হদ্দে আব্বা, কিয়ামত ফইজ্জন্ত 1000 ইব্রাহিম খলিল বনি 1000 গান ছুরি চালাইলেও আঁর কেশও হাডিত ফাইত্তো ন। আম্মা কিয়া? হদ্দে কিয়ার জোয়াব ইয়ান অনত্তে নাই? অনরে আগুনর মাঝে ফেলাই দিয়ে দে, এত ফোড়া কেন অইয়ো? হদ্দে ফুত, আঁর হোয়ালর মইধ্যে আখেরি জমানার নবী আছিল। আব্বারে, এহন আঁই ইসমাইলর হোয়ালত আখেরি জমানার নবী বিদ্যমান। এডিক্কে হোয়ালে, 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 হোয়ালে ট্রান্সফার অইস্যে দে আঁর নবী। হোয়ালে, হোয়ালে, হোয়ালে। তা হদ্দে আব্বা, এভাবে নবী অলল্লাই আঁই রহমত আছিলাম। আঁই নবী রহমতুল্লিল আলামিন হইয়ে দে আল্লায়, আঁই নবী অলল্লাই রহমত। বড় গরি হঅ সুবহানাল্লাহ। অনল্লাই আজি রহমত। এন হই আস্তে গরি ফোশাক্কান খুলি ফেলিল। ওয়া ন মাইত্তো। ফেন এব্বারে ডাইরেক্ট দিতে খুশি। এন হইয়েরে ফোশাক ইয়ান খুলি ফেলার ইয়া। আস্তে গরি ফোশাক খুলি ফেলাইল। নূরগান ভাসি উঠি। নূর ইয়ান যাই মাত্তর এই আব্দুল্লাহর হোয়ালত আবার মিশি গেইয়ে। এই ঘটনা হনে দেখে? ওই দূরে ফজরর শঅরে শিকারত আইস্যে দে উগ্গা মানুষ। ইবা সম্ভ্রান্ত ফরিবারর মানুষ। এর নাম অইয়ে দে আব্দুল ওহাব। আব্দুল ওহাবে দেখের দে এই ঘটনা বেগ্গিন বেসুদ বেসুদ গিয়ে গই, ঘরত গিয়ে গই। বিবিরে ফানি দঅ, রুহ ফুয়াই গিয়ে। কিয়া? হনো শিকারি টিকারি কিছু ন আনিলে রুহ গা ফুয়াই যার। হদ্দে ন হইয়ো বিবি, আজিয়া চাইর ঠেঙ্গা জানোয়ার শিকার ন গইল্লে কি অইবো? আঁই আজিয়া বড় সুন্দর এক্কান নূররে শিকার গরি আই ফেলাই। কি দেইলে? হদ্দে বিবি এলা শুনো, কাবা ঘরর মুতল্লি আব্দুল্লাহ মুত্তালিবর বেটা আব্দুল্লাহরে 70 জন শত্রু হাডি ফেলাইবাল্লা ঘিরি ফেলাইয়্যিল। কিছুক্ষণ বাদে আব্দুল্লাহর হোয়ালত্তুন এক্কান নূর ঝরি ফইজ্জিল। ইয়ানে 18 বছরর জোয়ান বনিয়েরে শত্রু বেগ্গুনরে জাহান্নামর ফানি হাবাই দিল। আবার আব্দুল্লাহর লয় অনেকক্ষণ কথাবার্তা হঅনর ফরে ওই মনুষ্যর বেলাঠার ইয়ান খুলিয়েরে নূরগান অদে হোয়ালত মিশি গেইয়ে। ও বিবি, এই অলৌকিক ঘটনা কেনগরি দেখি ফেলাইলাম। অমুক আব্দুল মুত্তালিবর বেটা আব্দুল্লাহ তো যেন তেন মানুষ ন, ইবা তো আল্লাহর জমিনত উগ্গা অলৌকিক মানুষ। বড় গরি হঅ, সুবহানাল্লাহ। হদ্দে কেন অইয়ে তো? হদ্দে আব্দুল্লাহ যে শাদি ন গরে। এই আব্দুল্লাহর লয় যদি আরবর হনো মাইয়াফোয়া কুফু মিলে, কুফু, অর্থাৎ অদে শাদি মোবারক অদে উগ্গা কুফু আছে। কুফু হারে হয় বুঝো নি? এ তারা বউত ওজন নিচু গরি ফেলে। না, কুফু হইতে চাইরোদি দুনো গিরিস্তির দে মিলনর নাম কুফু। সমতা। হদে এ আব্দুল্লাহরে যদি হনো মাইয়াফোয়া শাদি গরন ফরে, আরবত হনো মিক্কে ইবার ডইল্যা সুন্দর মানুষ, ইবার ডইল্যা সুন্দরী মাইয়াফোয়ার দরকার। আরবত হনো মিক্কে নাই। বিবিরে, আল্লায় আঁরে তোঁয়ার উগ্গা মাইয়াফোয়া দিয়ে দে, ইবার নাম আমেনা খাতুন। ইবা যেনে সুন্দর, এনে ইজ্জতওয়ালা, পর্দাওয়ালা। আঁর মাইয়াফোয়ারে হনোদিন চন্দ্র সূর্য ফইজ্জন্ত ন দেখে। ও বিবি, আঁত্তু মনে হদ্দে, উজি ফুরি যাইয়েরে আব্দুল মুত্তালিবর কাছে প্রস্তাব দিতাম, আব্দুল্লাহর আঁর আমেনা খাতুনর বিয়ার লাই। বড় গরি হঅ, সুবহানাল্লাহ। গেইয়্যে। যাইয়েরে আব্দুল মুত্তালিবরে সালাম কালাম দি হদে, অনর কাছে ডঁর মিক্কা এক্কান ফরিয়াদ লই আইস্যি। অনর ফোয়া আব্দুল্লাহর লাই আঁরা আমেনা খাতুনরে বিয়া দিতাম মনে হর। হুজুর, অনে কবুল গরিবেন নি? হদে ভাই, আঁই বউত জনত্তু খবর ফাই, আল্লায় অনরে উগ্গা পর্দানশীন রূপসী মাইয়াফোয়া দান গইজ্জে। কিন্তু আঁই সময়র ব্যস্ততার কারণে যাই ন ফারির। অনে যেত্তে আইয়েরে উজি হই ফেলাইয়্যো, আঁই ডুয়া মেলি দিলাম। ভাই রে ভাই, আইয়্যো বুকুত লই বাজো, আজি একজনর একজনর বিয়া ডাই ফেলাই। হদে আজিয়া দুয়ারগান মেলি, দুয়ারত বই থাইক্কুম। রাইত 12টার ফরে গভীর রাইতে সৈয়দনা আব্দুল্লাহ আইয়ের আমেনা খাতুনর কামরাত, এনে গলতে কদম চাই আত দি ফেলাইয়্যে। চুমা খাই ফেলাইয়্যে, বড় গরি হঅ সুবহানাল্লাহ। স্বামীরে কদমবুসি গরন, ইয়া গেইয়্যে গই। আঁরা ছোড থাকতে দেইক্যি, আঁর বদ্দার বউতারা, নাইয়্যুজ্জাতে আঁর বদ্দাতারারে সালাম গইজ্জে, অউর অউরিরে সালাম গইজ্জে, নেলতার মাঝে যারা ফাইয়্যে মুরুব্বি বেউনরে সালাম গইজ্জে। আবার বড় বাড়িত্তুন আইয়েরে জামাইরে কদমত ধরি সালাম গইজ্জে। আইজকাইল ইন আছে না ইয়া? দূরে হড়ে গেইয়্যে গই। ঈদর দিন খামাখাই জামাইরে সালাম গইত্তে যাই দে, তোর আইক্কে নি আতিক্কে। এনে বাক্কা গরি মারত দিরে খুনে দিতে ফার। হন ফরিবো দে। ফোয়া সাক্ষী অইনে বেগ্গুন বেড়াইতে গেইয়্যে গই। ঠেঙ্গান চাই ধরি হইবো দে, অনে গত বছর ঈদ অইতে আজি ঈদ ফইজ্জন্ত এক বছর অইয়্যে। এর ভুতরে আঁরা দুনোজনর সংসারত গড়র বড়র অইয়্যে, আঁই অয়তো বড় হতা হই, অনর মনত হষ্ট গেইয়্যে। আজিয়া মোবারক দিন হিসাবে এক্কানা আঁরে আল্লাহর ওয়াস্তে মাফ গরি দেও। তে স্বামী যদি মাথার উদ্দি আত্তান দিয়েরে হদ্দে অয়, আঁই তোঁয়ারে মাফ গরি দি, উঁয়ার গুনাহ মাফ অই গেইয়্যে, বড় গরি হঅ। শুধু স্বামী রাজি অইয়্যে দে ন, গুনাহ মাফ অই গেইয়্যে বলে হঅ। ইন ইসলাম, ইন ইসলামর শিক্ষা, ইন ইসলামর শিক্ষা। আজি ইবা হাদিস শরীফ ফড়াই দিম গেদি, এডে ওই তাসাউফ এবং ওতাস, মানে আইচ্ছানি, আইচ্ছি দিলি, হদে যেবে আইচ্ছানি দি, ইবে হইবো দে আলহামদুলিল্লাহ। উন্নি দে ইবে হইবো দে ইয়ারহামুকাল্লাহ। আবার ইবে হইবো দে হাদানি হাদাকুমুল্লাহ। হদে কিন্তু দোয়া দেখন। হদে তাহলে আইচ্ছানি দিলি গা ফাতল অয়। আইম্মানি দিলি গা আরো বড় অই যায়। হদে আইম্মানি দিবার সময় গাল যেত্তে আ গরি ফেলায়, বাঁ আতর তালু ইমা দিয়েরে নাড়ি এরিবো। শতানে হইবো দে, গাল ন নাড়ে, আই গুষ্টি বারোদের বেগ্গুন আই উঁয়ারে গলই গই। তাহলে আইম্মানি আইলে আ গরি নইদ্দু, আত এক্কান দি ফেলিবে এনে। আঁরার আল্লামা ফুরকান সাব হুজুরে, ফুরকানি সাব, আব্দুল্লাহ ফুরকানি। ইবে এন এন গইত্তো। আঁই হইদ্দে হুজুর এনকা গরর, হদে শতানে টিঁয়া এরি। ইসলামত বেগ্গিন আছে, সুন্দর। ইসলামত। এই স্বামীর কদমবুসি গরন, নেককার মাইয়াফোয়ার আলামত। খেয়াল রাইক্কো সবসময়। হয় যে কদম চাই বেড়াই দিচ্ছি, এনে আব্দুল্লাহর হোয়ালত্তুন এক্কান নুরানি ঝলক ফইজ্জে দে বলে, গোডা কামরা নূরে আলোকিত অই গিয়ে। অবু, এতিক্কিন ফঅরর ভিতর আঁই আঁর স্বামীর ঢাকে ফাকে কেনগরি যাইয়ুম, শরম লাগেদ্দে, শরম লাগেদ্দে। হদ্দে না, আঁই বাত্তি ইবা নিফে ফেলাইয়ুম। হোয়ালত্তুন ঝিক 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 বাত্তি জ্বলেদ্দে ইবা নিফে ফেলাইয়ুম। এন হই আত দুনুয়ান দিয়েরে এনে চিবি ধইজ্জে। এইচ্ছো, আত দুনুয়ান দি এনে চিবি ধইল্লো, মাঝেদি ফট উগ্গুয়া আছে না নাই? এন্দি নূর যেত্তে দুর দিয়ে, হদ্দে ইয়ান কি দি গিল্লুম, আ গরিয়েরে আমেনা খাতুনে নূর ইয়ান হাই ফেলাইবার উদ্দেশ্যে এনে আ গরি চুমা লাগাই দিয়ে দে আব্দুল্লাহর হোয়ালত। আল্লামা মুহাদ্দিস দেহলভী রহমতুল্লাহ আলাইহি, মুহাদ্দিস দেহলভী, আব্দুল হক মুহাদ্দিস দেহলভী, ইতার লিখিত কিতাবর নাম মাদারিজুন নবুয়ত, মৌলুদুন নবী চ্যাপ্টারর মইধ্যে আছে দে, হদ্দে যে সমত গাল মেলিয়েরে আমেনা খাতুনে চুমা হাইয়িল হোয়ালত, এই সমত আমার নবীর নূর আব্দুল্লাহর হোয়ালত্তুন আমেনার হাছে ট্রান্সফার অই গেইয়ে। আঁরার ডইল্যা স্বাভাবিকভাবে স্বামী স্ত্রীর মোলাকাত গরি নাফাক ফানির ভিতর দি আঁর নবী তশরিফ ন আনে। আঁর নবীর আইয়ুন্নানর সুরত এডিল্যা আছিল, বড় গরি হঅ সুবহানাল্লাহ। আই গেইয়ে। এলা তারা স্বামী স্ত্রীর মোলাকাত অইয়্যে, হাসি খুশি তারা অইয়্যে। সকালে ইবা হঅর-চুঅর ফিন্দি সাজি ফারি আবার ঘরত্তুন বাইর অইয়্যে দে। ওই ফইত্যেক দিনর মতো মাইয়াফুয়া অল ফাতর রোদ ধরি ধরি বইস্যে। এইউনে এক নজর চাইলে হইলজা ঠান্ডা অয় দে। তা আজি উগ্গুয়ার উগ্গুয়া হদ্দে, বইন, ঘটনা কি? হদ্দে কি? হদ্দে অইন্য দিন আব্দুল্লাহর হোয়ালত চাইলে, যত চাই এত চাইতে মনে হয়, আজিয়া দেখিদ্দি চাইবাল্লাই ইচ্ছা ন অর। আব্দুল্লাহর হোয়ালর মইধ্যে এক্কান সৌন্দর্য আছিল, ইয়ান নষ্ট অই গেইয়ে গই। ইন উগ্গুয়ার উগ্গুয়া হইয়েরে গুঁই মারের। ইন সৈয়দনা আব্দুল্লাহ বুঝের না ন বুঝের? অত মাইয়াফুয়াইনে যিন হইবো হক গই, আঁই রোকেয়ার হাছে যাইয়ুম। রোকেয়ার হাছে গিয়ে, রোকেয়া, আইয়ো, তুঁই প্রস্তাব দিলা দে, আঁই আজি ফারি আইস্যি, তোঁয়ারে আজিয়া শাদি গইজ্জুম, আইয়ো। রোকেয়া সা গরি ঘরর দুয়ারত আই, ফইল্যা হোয়ালত চাইয়্যে, আতিক্কা হু গরি হাঁদি উইট্যে। অনে আব্দুল্লাহ আঁরার ঘরর দুয়ারত্তুন ফিরি যঅ গই, হস্যিন হালে আঁই অনরে আর স্বামী লইতাম ন। ও রোকেয়া, আঁই অইন্য হনো মাইয়াফুয়াত্তে ফুছার ন লই, কিন্তু তোঁয়াত্তে ফুছার লইদ্দে, তুঁই গুণী গিয়ানি মাইয়াফুয়া। কি কারণে তুঁই আজিয়া প্রস্তাব উইথড্র গরিবা? আঁরে এ জিনিস্সান অইলেও হঅ। আব্দুল্লাহ, তোঁয়ার হোয়ালত এক্কান নূর হামিশা জ্বইলতো। তই আঁই জীবন যৌবন ধন দৌলত বেগ্গিন তোঁয়ার কদমত কোরবানি দিয়েরে তোঁয়ারে স্বামী লইতাম চাইলাম দে, ওই নূরুর মা বনিবাল্লাই। আজিয়া দেখিদ্দে নূর ইয়ান তোঁয়াত্তে নাই। নিশ্চয় তুঁই শাদি গইজ্জো, তোঁয়ার স্বামী বিবির লই তোঁয়ার মোলাকাত অইয়্যে। নূর ইয়ান তোঁয়াত্তুন তোঁয়ার বিবির হাছে ট্রান্সফার অই গেইয়ে গই। আঁই আর জীবনে হনোদিন তোঁয়ারে স্বামী লইতাম ন। সৈয়দনা আব্দুল্লাহ হদ্দে, হতা ঠিক। আঁই যে শাদি গইজ্জি ইবা কেনে জানে? আর আঁই আঁর বিবির হাছে গেইয়ি দে ইবা কেনে জানে? তো নিশ্চয় ইবা এলমে নুজুমর মালিক, ইবা হতা যিন হঅর বেগ্গিন ঠিক, বাস আঁই এবেলা বুঝ ফাই ফেলি। কিয়ারে কিছু ন হঅর, ঘরত যার আইয়ের, যার আইয়ের, মুখ কালা, চেহারা আঁধার। একদিন গেইয়ে গই, দুই দিন গেইয়ে গই, তিন দিন গেইয়ে গই, চাইর দিনর দিন আমেনা খাতুনর হামরাত গেইয়ে, আবার ফা মোবারক চাইর ধরি হদ্দে, স্বামী, আঁই অনর হাছে এক্কান প্রশ্ন গইত্তাম চাইদ্দি, অনে ঘরত আইলে মুখ কালা, আঁর আচরণে, আঁর চালচলনে নিশ্চয় হনো হাইজ্জে মনত হষ্ট ফাইয়্যো। হুজুর, আল্লাহর ওয়াস্তে, আঁর যদি আঁর দ্বারা হষ্ট ফন, আঁরে মাফ গরি দিয়ো। হদ্দে কিয়া বিবি? হদ্দে কিয়া, নতুন স্বামী অলর চেহারাত হাসি খুশি থাকে, অনত্তে হনো হাসি খুশি নাই। এতাল্লাই হইদ্দে আঁর দ্বারা হষ্ট ফাইয়্যো ফন লার। মাথার উদ্দে আত্তান দি হদ্দে, বিবি, তুঁই ভদ্র মাইনষর মাইয়াফুয়া, ভালা মাইনষর মাইয়াফুয়া, তোঁয়ার আচরণ বেশি সুন্দর, তুঁই বড় রূপসী মাইয়াফুয়া, তোঁয়ার উঅরে আঁর হনো দুঃখ নাই, আঁই তোঁয়ার উঅরে বেশা বেশি খুশি। কিন্তু দুঃখ অইলদে আঁর হোয়ালত এক্কান নূর আমানত আছিল, ইয়ান এহন বলে আঁত্তে নাই। বউত গুণী গিয়ানি মাইয়াফুয়া অলে হদ্দে, আইচ্ছা বিবি, আঁর নূরগান হনো তোঁয়ার হাছে গেইয়্যে না, এডিল্যা হনো দলিল থাকিলে আঁর হাছে পেশ গরো। হদ্দে, হ্যাঁ হুজুর, আঁত্তে দলিল আছে। কি? হদ্দে, ফইল্যার দিন অনর হোয়ালত্তুন আঁর হোয়ালত নূর ইয়ান আই গেইয়ে দে, এদিন সৈয়দনা আদম আলাইহিস সালাম আঁর ঘরত তশরিফ আইন্যিল। আনিয়ারে আঁরে ডাকে হদ্দে, আমেনা, অ মা আইয়ো, আঁই তোঁয়ারে উগ্গো সালাম দিবাল্লাই আইস্যি দে। তুঁই উগ্গো বর হোইল্যা মাইয়্যাফোয়া, তুঁই উগ্গো চান হোইল্যা মাইয়্যাফোয়া। মারে মা, কোটি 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 মাইয়্যাফোয়ার ভিতরে আল্লায় কেনে তোঁয়ারে নির্বাচিত গইল্যো? তোঁয়ার হোয়ালর মইধ্যে আখেরি জমানার নবী ফাটাইবাল্লাই। অ মা, তুঁই নূরে মুহাম্মদর মা বনি গেইয়ো। অ মা, তুঁই সৈয়দুল কাওনাইনর মা বনি গেইয়ো। নবী আখের জামানার মা বনি গেইয়ো। এতাল্লাই আঁই আদম আলাইহিস সালাম আইস্যি দে তোঁয়ারে সালাম দিবাল্লাই। নারায়ে রিসালাত, নারায়ে গাউসিয়া, আহলে সুন্নাত ওয়াল জামাত, শাহেনশাহে শ্রীকোট, জিন্দাবাদ। গাউসিয়া কমিটি বাংলাদেশ, জিন্দাবাদ। হয় যে দ্বিতীয় রাতি আইস্যিল দে হযরত নূহ আলাইহিস সালাম। এভাবে সালাম দিয়ে। তৃতীয় রাতি হযরত ইব্রাহিম খলিল আলাইহিস সালাম। আঁর হাছে নূর ইয়ান আছে হুজুর, আঁই রাতিয়া ঘরত্তুন বাইর অইলে ফরে যায়, আঁই এহন সম্মানর মালিক অই গেইয়ি। নবী অলে আঁরে সালাম গরের, বড় গরি হঅ সুবহানাল্লাহ। হদ্দে বিবি, আঁর হাছে যেত্তে নূর ইয়ান আছিল, আঁই ওডিল্যা সম্মানর মালিক আছিলাম। এহন আঁই তো ইয়ান ছাড়া আর বাঁইচতাম ন। ইয়ান ছাড়া যিন্দি যাইর ইন্দি আর মান সম্মান ন ফাই। আঁত্তে হষ্ট লাগের, আঁই যাইয়ুম গই, আঁই আল্লার হাছে ফরিয়াদ গইজ্যি, আঁরে তলব গরিবাল্লাই। তোঁয়ারা আঁরে মাফ গরি দিয়ো, আঁই তোঁয়ারারে মাফ গরি দিই। ইন হই ন হই, নূর ইয়ানর বয়স বলে আমেনা খাতুনর হাছে 6 মাস অইয়্যে, এলা সৈয়দনা আব্দুল্লাহ ইন্তেকাল অই গিয়ে। ইন্না লিল্লাহি। ইন ইতিহাস শুনিল, বুঝিল। শ্বশুর আব্বা আব্দুল মুত্তালিবে হদ্দে, মা, আঁর ফোয়া তো ইন্তেকাল অই গেল, তুঁই অ মা আঁরারে ফেলাই ন যাইয়ো গো। আঁর ঘরত থাকো, তোঁয়ার হানা ফিনা যত রইম্য প্রয়োজনীয়তা আছে বেক্কিন আঁর পক্ষত্তুন দিয়ো। অ মা, আঁত্তে কিল্লাই খুশি লাগেদ্দে, তোঁয়ার ঘরদি কেনে আরো নাতি ফতি দুনিয়াত আইয়ের ফান লাগের। আঁর ঘর ভিডা ফেলাই ন যাইয়ো গই। আইজকে লউর হবি দৌড়ি, তো জামাই মরি গিয়ে এক্কা দুরু, আর হাঁদুরুর খোঁজ ন অইস। বউত অউর আছে দিল্লি। এক্কা দুরু। আহা। আঁই আল্লামা ইদ্রিস নদভী সাবরে দেইক্যি দি, বোয়ালখালী, চরণদ্বীপ। ইবার ফোয়া ইলিয়াস সাব মাদ্রাসার প্রিন্সিপাল আছিল। ইবা এন্তেকাল অইয়্যে গাড়ি এক্সিডেন্টে। ইবার বউ ইবারে হদ্দে, মা তুই ন যাইস। আঁর ফোয়া আর উগ্গো ডঁর, এত গুরু। 10 বছর অপেক্ষা গরনর ফর ফোয়া আর উগ্গো বড় অইয়্যে, তই ইবার লয় শাদি গরাই দিয়ে। হত্তর আলেম আছিল আল্লামা ইদ্রিস নদভী সাব। বেসাহারারে সাহারা দঅন, এন আঁর নবীর সুন্নত, বড় গরি হঅ সুবহানাল্লাহ। এতাল্লাই একবার এনে দৌড়ানি ইদ্দুর সহজে, কথাবার্তার ভিতর দি যেন এন গইজ্যে। আইয়ো, কি হইতাম স্যার? 9 মাস অইয়্যে, এইচ্ছা হিসাব গরো, রজব, শাবান, রমজান, শাওয়াল, জিলকদ, জিলহজ, মুহররম, সফর, রবিউল আউয়াল। মেরাজর মাসত্তুন গনিলে 9 মাস অইয়্যে, হ মাস? 9 মাস অইয়্যে, 9 মাস অইয়্যে, এদিন্না রবিউল আউয়াল শরীফর 9 তারিখ। ডান হরডে ঘুম গেইয়্যে দে আমেনা খাতুন। হানর মাইধ্যে আওয়াজ আইস্যে, এলহাম হয় এলহাম। ও আমেনা খাতুন, অনে আর ঘুম ন যাইয়ো, উডো, উজু কালাম বানাই ফেলো। এবার আস্তে গরি ঘরত্তুন একা একা বাইর অ। ওই মক্কা শরীফর দইন্দি ফুগুদি কুনত উগ্গো খাজুর গাছ দেইকতা লাইগ্যো দে, সেপারেট খাজুর ধরিয়েরে লটকি রইয়্যে দে। ওই খাজুর গাছর গোড়াত যাইয়েরে এলান দি এক্কানা বইয়ো চাই, বড় গরি হঅ সুবহানাল্লাহ। এলান দি বইয়নর দের নাই, চাইদে হোশ বঁ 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 গরের, এক এক সুন্দরী সুন্দরী মহিলা আইয়ের দে। ওবা অনর নাম? হদ্দে আঁর নাম মাহাব আলাইহিস সালাম। ওবা অনে? আঁই বিবি মরিয়ম। ওবা অনে? আঁই বিবি আসিয়া। ওবা অনরা? আঁরা জন্নতর হুর গেলমান অল। ওমা কিল্লাই আইস্যো দে? হদ্দে আইস্যি দে, আজিয়া বলে অনরাত সৈয়দুল কাওনাইন, ইমামুল আম্বিয়া তশরিফ আনের, আঁরা বেগ্গুন ঈদে মিলাদুন নবী গরিবাল্লাই আইস্যি দে। জন্নতত্তুন, হত্তুন আইস্যে দে? এদ্দুর দূরত্তুন আইস্যে দে জন্নতত্তুন। ইয়া পাকিস্তানত্তুন আইয়ের দে, ইয়ান কি দূরে গেইয়ে দে না? রসুলর মিলাদ মানাইবাল্লাই পাকিস্তানত্তুন আইস্যে দে, ইয়ান দূরে গেইয়ে দে না? আঁই মাত্তর ইতারা, ওই আঁরাত্তু ফুরানা হালে বিয়ার সময় সোয়াগ কাইট্টো, চাইরোদি ঘুরি ঘুরি। এই মহিলা ইন বলে সোয়াগ কাডের, صل على رسولنا، صل على حبيبنا، صل على شفيعنا. আনন্দ উল্লাস গরের, দরুদ সালাম ফরের, আনন্দ উল্লাস গরের। আমেনা খাতুনে হদ্দে, আঁত্তে হডিল্যা খুশি লাগের হইত ন ফাইজ্জুম। হ্যাঁ, এই সমত মইধ্যে বাইচ্চা কাইচ্চা দুনিয়াত আইবার সমত ধাত্রী মা আইলে, সহযোগী মা অল আইলে, চাইরোদি তর বেড়া বেড়া কাঁদের, চকুর ফানি ফরের, আল্লার কাছে কাঁদি কাঁদি হদ্দে, আল্লাহ, তুই এত বড় কারিগর, তুই মাইনষর ফেডর ভুতর গুড়া মানুষ দস। আল্লাহ, আইবার সমত আবার আজরাইল হাদুর চড়াই দস। হনো সময় মাত্তুন ফুত জুদা গরস, ফুতত্তুন মা জুদা গরস। দুনিয়ার মাইয়াফুয়া অলে এডিল্যা বেড়া বেড়া কাঁদে। আমেনা খাতুনে হদ্দে, আঁত্তে আনন্দ জোয়ার আই গেইয়ে। যেহেতু আঁত্তে ভর নাই, আঁত্তে এডে আড্ডিওয়ালা, মাংসওয়ালা, গোস্তওয়ালা, ওজন অয় দে এডিল্যা হনো ফোয়াছা নাই, আঁত্তে ভয়ও নাই, আঁই আনন্দ উল্লাস গরির। হঠাৎ গরি দেখিলাম দে, সুবহে সাদেকর টাইমত আঁর ডান দিত্তুন এক্কান নূর চট গরি জমিনত ঝরি ফইজ্জে দে দেইলাম। কিন্তু আঁই আত দি চাইদ্দে, এডে হাডও নাই, ফাডও নাই, সিলাইও নাই, লউও নাই, ফানিও নাই, কিচ্ছু নাই, গাতও নাই, শুধু এক্কান নূর জমিনত ঝরি ফইজ্জে দে দেখিলাম। তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! জশনে ঈদে মিলাদুন নবী! জিন্দাবাদ! গাউসিয়া কমিটি বাংলাদেশ! গুড়া গুড়া মানুষ অইলে তো নায় কাডন ফইত্তো, ঠিক না বেঠিক? নায় কাডন ফরিবো না? কিন্তু রসুলে পাকর নাভি কাইট্যে দে, গোস্তওয়ালা হাড্ডিওয়ালা আইস্যে দে, হনো কিতাবত এডিল্যা দলিল নাই। নূর আইস্যে দে ইয়ান দলিল আছে দে, সুবহানাল্লাহ। আমেনা খাতুনে হদ্দে, আঁই দেখিলাম দে এক্কান নূর জমিনত ফইজ্জে মাত্তর, জমিনত্তুন আসমান ফইজ্জন্ত নূর উট্টুনি অই গিয়ে গই। এই নূর উট্টুনির উদ্দি দুইয়ান কদম মোবারক সৃষ্টি অইয়ে দে দেখিলাম। অর্থাৎ নূরর উদ্দি আবারও মানুষর বেলেটর ফরিধান গরদ্দে দুইয়ান কদম মোবারক। আঁরা দুনিয়াত আইদে মাথা দি, আর আঁর নবী দুনিয়াত আই মাত্তর পা মোবারক দি থিয়াই গিয়ে। যহন থিয়াইয়ে, তহন আল্লাহ হদ্দে, বন্ধু, এই মক্কা শহর আঁর কাছে দামি ন আছিল। যেহন তোঁয়ার কদম মোবারক দুনুয়ান লাইগ্যে, মক্কা শহর ইয়ান আঁর কাছে দামি অই গিয়ে, আঁই আজিয়া মক্কা শহরর কসম হাইর, لا أقسم بهذا البلد وأنت حل بهذا البلد. আমেনা খাতুন হদ্দে, নূরর উদ্দি মানুষর বেলেটর ফরিধান গইত্তে গইত্তে রান ফইজ্জন্ত আইস্যি। হঠাৎ গরি আঁর চোগত ঘুম আই গিয়ে। কিছুক্ষণ বাদে আঁর ঘুম ভাইঙ্গে দে উগ্গা শব্দ। ইবা কি? رب هب لي أمتي، رب هب لي أمتي. কিরে? এত সুন্দর বলাগত ফসাহত দিয়েরে, এডিল্যা সুন্দর ডাকের দে ইবা হন? ঘুম ভাইঙ্গি। দেখিলাম দে উগ্গা গুরা ফোয়া, হোয়ালর আগা, নাকর আগা বেগ্গিন জমিনত বাজাই, বইজ্জল দুনুয়া গাড়ি দি, এক বছইজ্জা বুড়া মাইনষর ডইল্যা সহি শুদ্ধ গরি সজিদা দি, সজিদার ভিতরে বলাগত ফসাহত দিয়েরে, رب هب لي أمتي হর। ইবা ফোয়া দেখিদ্দে এই সুন্দর ন, আল্লার পৃথিবী বাছা সুন্দর, কিন্তু উলঙ্গ ন, আগাগোড়া উলঙ্গ ন। ইবার গার মইধ্যে জন্নতর পোশাক দেখিলাম, وهو ملبوس بلباس الجنة. দুঁর দি, ফোয়া ইবা আঁই আদর গইজ্জুম, সুন্দর লার। ওমা, আঁই লইবার আগে আসমানত্তুন বলে দুইয়ান নুরানি হাত এইভাবে আইয়েরে, এডে দি বুকুর তলে দি আত গলাই দি ফোয়া ইবা লই যার গই। ওবা, অনে এহন অনর ফরিচয় ন ফাইলাম। অনরে গুরা ন দেইলাম, দুইয়ান নুরানি হাত দেইলাম। আঁর ফোয়া হডে নিতে রাইগ্গুন, আঁই আদর ন গইজ্জুম না? আমেনা, হামরা যিয়ানত্তুন বাইর অইয়্যে খুব দ্রুত ইয়ানত গলো গই, ইত্তেরে সূর্য উডি যাইবো। ইয়ানত ঢুকি যও গই। আমেনা, কিয়ল্লা হতা ন হইয়্যো 3 দিন। আমেনা, 3 দিন ভর রোজা রাইক্কো। মা, রোজা কা রাইক্কো হর? তইলে বুঝা দে আমেনা নাফাক ন অয়, ফাক। হন ও আমেনা নাফাক অইয়্যে না? লোফানি গাইয়্যে না? নাভি হাডন ফইজ্জে না? এতল্লা রোজা রাইক্কো হর। আর আঁরার মা বলতে রোজা থাকিলে ইবা অবা অই যাইবো গই। ঠিক না বেঠিক? রোজা থাকিলে ইবা কি অই যাইবো? ইয়ান মনত রাইকবে। হদ্দে আমেনা, 3 দিন ভর রোজা রাইকবে, 3 দিন কিয়ল্লা হতাবাত্তা ন হইবে, হামরাত্তুন বাইর ন অইবে, অনে 3 দিন ফরে তোঁয়ার হোলভুতুর তোঁয়ার আমানত ফেরত দিয়া যাইবো। ইয়া আরশত নিয়ে গিয়ে দে আঁর খোদার। হডে নিয়ে দে? নিয়ারে হদ্দে, বন্ধু, কিল্লা আনি হইতারো নি? কুদরতর হোলত লইবেল্লাই। বন্ধু, দুনিয়াত ফোয়া গেলে মধু হাবান ফরে। বন্ধু, দুনিয়াত ফোয়া গেলে আজান দেওন ফরে। বন্ধু, দুনিয়াত ফোয়া গেলে নাম তোয়ান ফরে। আঁর বন্ধুরে আজান দিবো দে ইবা হন, আঁর বন্ধুরে মধু হাবাইবো দে ইবা হন, আঁর বন্ধুর নাম রাকিবো দে ইবা হন। বেগ্গিন আঁই খোদাই গরিবাল্লাই, বন্ধু, তোঁয়ারে আরশত লই আইস্যি দে। ইন বেগ্গিন আঁর খোদায় গরি হদ্দে, ফেরেস্তা, তোরা বেগ্গুন ইক্কা আয়। ফতাকাগার আরশর দুয়ারত, ফতাকাগার ইবা দে বাইতুল মামুর ফেরেস্তা অলর কাবার দুয়ারত, ফতাকাগার ইবা দে বেহেস্তর দুয়ারত। এলা বন্ধুরে লই তোরা আইয়র, আঁরা জুলুস মানাইয়ুম দে জুলুস। বড় গরি হও সুবহানাল্লাহ। হন ভাষায় জুলুস মানাইয়্যে? আরবি ভাষা। সরকার আলা হযরত ইয়ানরে উর্দু গরি হদ্দে, سب سے اولیٰ اپنے مولا کا پیارا ہمارا نبی، دونوں سب سے سب سے 3 দিন, 3 দিন জুলুস খোদার সুন্নত, জুলুস ফেরেস্তার সুন্নত। খাঁটি আওলাদে রসুল দে, এই জুলুস আঁরারে দিয়ে দে, আজ গোটা পৃথিবী আনন্দিত, ঠিক না বেঠিক? আর হনকিয়ে বন্ধ গরিত ফারিবো না? এলাকারগিন শহররগিন রোয়ানা অই যারগই। আর শহরত তো গাড়ি চলিবার টাইম নাই, গোটা শহরে এই জুলুস। অয় না? এলা বেহোঁশ অই যাগই, বইন পুতরা বেহোঁশ অই যা। আইদ্দে বছর জুলুস আইলে বাজারত হইস, আর কিনি যাইবার লাই। জুলুস। আয় হায় হায়। ইসলাম জিন্দা গরি ফেলিয়ে। এক জুলুসে মানুষর অন্তরত যে প্রেরণা যোগাইয়ে, ইসলাম জিন্দা গরি ফেলিয়ে, ঠিক না বেঠিক হও? এই জুলুস বন্ধ ন গরিবেন। ইবা রসুলর জুলুস। ইবা আঁর ফিরির জুলুস, ইবা তোঁয়ার ফিরির জুলুস ইন ন হইয়ো। যে ফিরি বাইর গরে ফিরি লই যাইবে। যে ফিরি জুলুস বাইর গরে ফিরি লই যাইবে। আঁর ফির তোঁয়ার ফির ভাগ ন গইত্তো, ইবা রসুলর জুলুস। হার জুলুস? আঁরা উগ্গা বাইর গরি উত্তরাঙ্গন, ইয়ার তো ফিরসাব ন অয়, আঁরা থাকি দেরি। মাশাআল্লাহ। 10 মন গোস্ত গজি দিত ন কুলে। এই মানুষ 2 মাইল, 2.5 মাইল। এতল্লা হইদ্দি, ইন জুলুস সুন্নতে খোদাবন্দি, সুন্নতে মালায়েকা। হদে লগিয়ে গিয়ে দে দিন 9 তারিখ, হনা লগিয়ে গিয়ে দে দিন হ তারিখ? 12 রবিউল আউয়ালর দিন ফজরত আঁধার ফরে, সুবহে সাদেকর টাইমত আমেনা খাতুনের ডান হরডে ঘুম যাদ্দে, বুকর ভুতুর দি গেইয়ে দে, এবেলা ফোয়া। এতদিন আছিল দিন নূর, বুকর ভুতুর দি গেইয়ে দে, ইবা একবারে 10 কেজি ওজন অইবো, হইলজা ভরা ফোয়া, বড় গরি হও সুবহানাল্লাহ। বুকর ভুতুর ফাই খুশি অইয়ে দে। এতল্লাই ফুরানা আলেম ওলামা অল, যারা আজিয়েত্তুন 50 বছর আগে, 70 বছর আগে ওয়াইজ গইজ্জে, আঁরার ওয়াইজর বয়স তো 40-42 বছর। এই ফুরানা আলেম অলে, ইয়া নবী সালাম আলাইকা হইবার আগে দে খুতবা ইবা ফইত্তো। 12वीं रबीउल अव्वल की सुबह सादिक के वक्त में हमारे रसूल करीम रऊफ रहीम नूर मुजस्सम इस दारे फानी में ज़हूर जलाल फरमाया। তই হইতো দে ইয়া নবী সালাম আলাইকা। অর্থাৎ 12 তারিখ রসুল দুনিয়াত আইস্যে দে, ইয়ান মশহুর রেওয়ায়ত, আর 9 তারিখ আইস্যে দে, ইয়ান রেওয়ায়ত মশহুর ন। এতেক্কে দুনো রেওয়ায়ত হাদিসত আছে দে, আওলাদে রসুলে দুনো রেওয়ায়তর আমল গইত্তো যাই, 9 তারিখ ঢাকা জুলুস মানাইয়্যে, 12 তারিখ চট্টগ্রামত জুলুস মানাইয়্যে। হাদিস শরীফর আমল গরি ফেলি। দুনো রেওয়ায়তর আমল গরি ফেলি আওলাদে রসুল। এতল্লাই জুলুস ইবা মানাইবে বেয়াগ্গুনে। আল্লাহ, এডে রোড ন আছিল, ঘাট ন আছিল। আজি কি সুন্দর দুনো রোড, কি সুন্দর সুন্দর বাড়ি। ইতারা ভাত খাইতাম গেই দি। এডে বাড়ি ইনরে জন্নতর নকশা বানাই ফেলি, ইয়ান বাড়ি গইজ্জে দে বাজান। আজিও এডে রাস্তা ন যায়, কিন্তু বাড়ি চঅ হত হত সরস। তে আল্লাহ অনরারে এই মিলাদুন নবীর উসিলায় হত সুন্দর ঘরর হিসাব কিতাব নাই, বড় গরি হঅ সুবহানাল্লাহ। তে আমেনা খাতুনে হদ্দে, এহন কেন গইজ্জুম? ফোয়া তো আঁই ফাই, তে ফোয়া ইবারে তো দুধ খাবান ফরিবো। তার তো দুধ নাই। কিয়া? হয়দে ফোয়া ইবা যদি ফেডর ভুতর খাইতো, তইলে আঁই আজিও খাবাইতাম বাড়ত্তুন। এতদিন ফেডত্তুন খাইয়্যে, আজিয়া বাড়ত্তুন খাবাইতাম। সুতরাং দুনিয়ার ফোয়া বেগ্গুন মার ফেডর ভুতর খাই খাইয়েরে, খাই খাইয়েরে ডঁর অয় দে, 2 কেজি, 2.5 কেজি, 3 কেজি ওজন অয় দে খাই খাইয়েরে। মার খানা, ফুতর খানা, মার ঘুম, ফুতর ঘুম। মায়ে খাইলে ফুতে খাইয়্যে, মায়ে ঘুম গেলে ফুতে ঘুম গেইয়্যে। ঠিক না বেঠিক? হদ্দে এহন তো আঁর গো ফেডর ভুতর আতওয়ালা, ঠেংওয়ালা, গোস্তওয়ালা, নাকওয়ালা, রক্তওয়ালা, ফেখানাওয়ালা, ফেস্রাবওয়ালা ন আছিল আঁর গো ফেডর ভুতরে। আঁত্তু তো শুধু এক্কান নূর আমানত আছিল রে। এহন দুধ হত্তুন খাবাইয়ুম আঁই? তো নিয়েরে ফোয়া উডানত বাইন্ধি, উডানত বাইন্ধি রাই দি মক্কা শরীফর উডানত। এডে আরো ফোয়া এক্কি, আরো ফোয়া। ইতারও ফোয়া, ইতারও ফোয়া, ইতারও ফোয়া, আরো ফোয়া। কিয়া? এই সমত বলে এক্কান দস্তুর আছিল দি। হনো কিয়ার মাত্তে দুধ হম অইলেও, ওই বউত গরিব মানুষর মাইয়াফোয়ালত্তে দুধ বেশি। ইতার ফোয়ারে খাবাইয়েরে আরো দুধ ঝরি ঝরি ফরি যাইতো। এতাল্লাই হনো ডঁর মাইনষর ফোয়ারে দুধ খাবাইত তাইলে, তো সিনাত্তুন দুধ বিক্রি গরিয়েরে নিজেও চইলতো। আঁর নবী দুনিয়াত আইবার আগে আরব এডিল্লা অভাবর দিন আছিল। তো দুধুমা অল আইস্তো দে, ফোয়া তোয়াইবার লাই। দুধুমা। এই এডে ফোয়া 20-40 রাইক্যে। ফত্যিদিন আঁকে। ফোয়া, ইবা হারো মন্ত্রীর ফোয়া। বাক গরি ইবারে কোলত লই ফেলি। দুধ খাবাইলে বসে বইবো। ইবা হারো উজিরর ফোয়া। ইবা নাজিরর ফোয়া। ইবা চেয়ারম্যানর ফোয়া, ইবা মেম্বারর ফোয়া। বেগ্গুন কোলত গরি গরি লই গিয়ে দুধ খাবাইলে ফইসা ফাইবো। ওই আঁর ইবা যে শুয়াইয়্যে, ইত কে কোলত লইতো গেলে, হন্নু গায়েবত্তুন বনি হয়, ও বা, ইবা কোলত ন লইয়ো, কোলত ন লইয়ো, ইবারে দুধ খাবাইলে ফইসা ফাইতা ন, ইবা গরিব, ইবা এতিম ফোয়া, ইবার বাপ মরি গেইয়্যে। এডিল্লা গত্তে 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 ফোয়া বেগ্গুন নিয়া শেষ। রই গেইয়্যে দে আঁর ইবা। দিনর 10টা 11টা বাইজ্জে। মা হালিমা মেরাইয়্যে উগ্গো উট লইয়েরে, স্বামীরে উয়ারে লই, পর্দানশীন মাইয়াফোয়া দে স্বামী ছাড়া ঘরত্তুন বাইর ন অয়। একচুয়ালি যারা পর্দাওয়ালা মাইয়াফোয়া, তারা স্বামী ছাড়া ঘরত্তুন বাইর ন অয়। আঁরা গুন হডে যাইয়েরে আঁজি যাই গই দে, তোয়াইয়ো ন ফাই। সাম্মে দিয়ে ঘন্টি দিয়ান ফরিবো, এত্তে গরু আঁজি যাইলে আঁরা গরুরে ঘন্টি দিয়াইতাম। গডর গডর মাতিলে হডে আছে। ইয়া আঁরা গুনরে ঘন্টি দিবার টাইমে হডে আছে হই ন ফারি দে। সালাতু ইয়া। খেয়াল গরো, কি হইতাম চাইর, চাই যে হালিমা আইস্যে, ফোয়া তোয়াই ন ফাইল। যারো উগ্গো ফোয়া দেইক্যে, গেইমাত্তর বনি হদ্দে, ও ভাই, ইবা ন লইয়ো, ইবারে দুধ খাবাইলে ফইসা ফাইতা ন, ইবা এতিম ফোয়া। মা হালিমা হু হু গরি কাঁদি কাঁদি হদ্দে, আল্লাহ, আঁই গরিব মানুষ, আঁর এই তকদির হঁত্তে ফরিবর্তন গরিবি, ভাঙ্গা হোয়াল্লান হঁত্তে জোড়া দিবি? আল্লাহ, আঁই উগ্গো ফোয়া তোয়াইতাম আইস্যি দে ডঁর মাইনষর, যিবারে দুধ খাবাইলে আঁই কিছু ফইসা ফাইয়ুম, আঁর সংসার সুন্দর গরি চলিবো। আল্লাহ, মাডত উগ্গা ফোয়া ন ফাইলাম, উট মারা গিয়ে দে, আইন ন ফারি দে। যার উগ্গা ফোয়া দেখির, ইবাত্তে বলে বাফ নাই, দুধ খাবাইলে ফইসা ফাইতাম ন। আতিক্কা কানা কানা আওয়াজ আইস্যে দে, হালিমা রে, আর ন কাইন্দো। ফোয়া ইবা যাইয়েরে বাক গরি বুকুত লই ফেলো। ইবা হনকিয়ার কোলত ন লয় দে ন। ইবা আঁই হনকিয়ার কোলত ন দি দে। বাহানা গরি গরি রাই দি দে। তুঁই সাদিয়া গোত্রর মাইয়াফোয়া অইলে তোঁয়ার বাড়ত্তুন দুধ খাবাইবাল্লাই। যাত্তার বাড়ত্তুন ন খাবাইয়ুম ইবারে, এট্টো ফেট্টোর বাড়ত্তুন ন খাবাইয়ুম ইবারে, ইবারে সাদিয়া গোত্রর মাইয়াফোয়ার বাড়ত্তুন দুধ খাবাইবাল্লাই আঁই বাহানা গরি গরি রাখি দিয়ে দি, বড় গরি হঅ। এনে যাই মাত্তর বুকুত লই ফেলি। ও মারে, বুকুত লইয়ো, বিশ্বাস গরো, গরম কালে বরফ বাজা দিলে যেডিল্লে সরত, এডিল্লে ঠাস গরি সিনে সরত অই গিয়ে। চোগর ফানি ফুছি গরি একবার চার, খুশি লাগের, গুরু গুরু হাসের। স্বামীয়ে হয় দে, ও বিবি, তুঁই এতক্ষণ বেড়ে বেড়ে কান্দিলে, ইয়াদে আবার গুরু গুরু হাসর, অবুক্কি নিয়ামত ফাইলে আঁই তো হইত ন ফাইজ্জুম, আর এক নজর দেখো না। হয় দে আইয়ো, স্বামী যাইয়েরে যেত্তে চাইয়ে, ঠাস গরি চোগত আত দি ফেলি। কিয়া অনে চোগত আত কা দিলা? হয় দে বিবি, তুঁই কি দেইক্কো আঁই হইত ন ফাইজ্জুম। আঁই চোখ মাজ্জি মাত্তর আর বরদাস্ত গরি ন ফাইল্লাম। ইবার হোয়ালত্তুন এক্কান নুরানি ঝলক ফইজ্জে দে। ওই ঝলকর ভিতরদি ফোয়া ইবার ভবিষ্যৎ বেগ্গিন দেখি ফেলাই। বিবি রে বিবি, ইবা যেন তেন ফোয়া ন, ইবা হামিশা আগদি থাকে দে ফোয়া। সরকার আলা হযরত হদ্দে, আরে মুলকে کونین میں انبیا تاجدار، تاجدار۔ سب سے এলা ফোয়া হোলত লই, তুঁই আগদি বইয়ো, তাজিম গরি দেয়, আঁই ফিছদি বইস্যুম, চলো। রওয়ানা দিয়ে, ওমা, এত তেজ রফতার গিয়ে দে, মেরাইয়্যা উট হট্টো ইসাম গিয়ে দে, ইবা এত দ্রুত চলের দে, সকাল অইতে দুদু মা অলে, ডঁর মাইনষর ফোয়া লই রওয়ানা গইজ্জে দে, বেগ্গুনরে অতিক্রম গরি যার গই। কিরে হালিমা, কিরে হালিমা, তোঁয়ার উট ইবা দুর্বল আছিল, আইবার সমত দেরি অইয়্যে, যাইবার সমত তারারে ফিছ ফেলাই দে কেনে? তো মা হালিমা হদ্দে, হিংসা গরি কোলত ন লঅ দে, যেবারে দুধ খাবাইলে ফইসা ফাইতা ন দে, এবারে কোলত লঅনর ফরে না এই অবস্থা শুরু অইয়্যে, বড় গরি হঅ সুবহান। তার মানে, جس نے مردہ دلوں کو دی عمر ابدی، ہے وہ جان مسیحا ہمارا نبی سب سے۔ سب سے হদে ইবার লই দুর্বল বাজিলে সবল অয়, ইবার লই মরা বাজিলে জিন্দা অয়, ওরে ইবার লই জাহান্নামি বাজিলে জন্নতি অয়। ইন বেগ্গুন জন্নতি। এতগুন মানুষ নবীর লই বাজিবাল্লাই আইস্যে দে, ইন বেগ্গুন জন্নতি। না বলো কিয়া? আচ্ছা, আইবার সময় নবীর ভালোবাসা আছিল না ন আছিল? সাহাবা উগ্গুয়া হদ্দে, قال رجل يا رسول الله، متى الساعة؟ কিয়ামত হত্তে অইবো? তো হুজুরে, আরবর এক্কান গাইল আছে, ওয়াইলাক, তুঁই বরবাদ অই যও, ইয়ান অন্তরত্তুন ন হয়, ইত্তুন গাইলর ইয়ান, তুঁই বরবাদ অ, কিয়ামত কিয়ামত গরদ্দে, কিছু জোগাড় গইজ্জো না কিয়ামতল্লাই? ما أعددت لها يا رسول الله، ও নবী, আঁই কিছু জোগাড় গরি ন ফারি। তো কিয়ামত কিয়ামত গরদ্দে, হদ্দে হ্যাঁ, এক্কান জিনিস জোগাড় গইজ্জি কি, إني أحب الله ورسوله, আঁই আল্লাহ এবং রসুলরে ভালাবাসি। আঁর নবী আর দেরি ন গরে, مع من أحببت। হ্যাঁ, আসল্লান তো জোগাড় গরি ফেলাইয়ো। যেত্তে তুঁই রসুলরে ভালাবাসি ফেলাইয়ো, রসুলর লই তোঁয়ার লই হাশর নশর অইবো, রসুলর লই তোঁয়ার লই বেহেস্ত অইবো। বড় গরি হঅ সুবহানাল্লাহ। এই যেদুগুন আজিয়া ভালাবাসি আইস্যো, বেগ্গুন বেহেস্তি মানুষ, বেগ্গুন বেহেস্তি মানুষ। কিল্লা ইমানদার দে? হ্যাঁ, নামাজর গাফলতির কারণে, রোজার গাফলতির কারণে যদিও বা কিছুদিন লাই দোজখত যন ফরে, হদে আবাদাল আবাদ দোজখত থাইকতে ন, আশেকে রসুল ইমানদার অল জন্নতত যাইত ফারিবো। বড় গরি হঅ সুবহানাল্লাহ। সালাতুন ইয়া। টানি দিলে, কি হইর ন? হালিমায়ে সাদিয়া ইবা লইয়েরে যারগই। তাইফর ফার বউত আজি অলে দেইক্যো উমরাত গিয়ে দে। তাইফর ফার ইবা এনে সাঁ গরি উইট্টে। ফার ইবা, অথচ সরকারে সাইডেদি ঘুরি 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 রাস্তা গইজ্জে। ইবার উঅরে উডিলে জবিন দেহা ন যায়, আর আসমান দেহা যায় দে। এই ফার ইবা উডি, অকুলদি গেইয়ে মাত্তর আল-হাদা নামি জাগা, ইয়ান হালিমায়ে সাদিয়ার বাড়ি। বড় গরি হঅ সুবহানাল্লাহ। আমার বাড়িত ফোঁছতে না ফোঁছতে দেখের দে, হালিমার উট বেয়াগ্গুন সিরিয়াল। এডইল্যা সিরিয়াল উট আর হনোদিন ন দেখে। থিয়াই লই সিরিয়াল, সুদ্দরি, ছঅল বেয়াগ্গুন সিরিয়াল, দুব্বা বেয়াগ্গুন সিরিয়াল, দুব্বা দুব্বার ভাষায় ডোঁরের, উডে উডর ভাষায় ডোঁরের, ছঅলে ছঅলর ভাষায় ডোঁরের। মা হালিমা হদ্দে, ঘটনা কি? ইউনরে এত সুন্দর গরিয়া যে সিরিয়াল কেনে গইল্লো? ইউন এডইল্যা গরি ডোঁরের কা? তলদি ঠারি চাদ্দে, অবাদি ছঅলর উলান এক হাইজ্জা বাইর ফান, উডর উলান ফাঁচ হাইজ্জা বাইর ফান, ফুলি গেইয়ে গই। অ বুক্কানে আবে হঁরাইয়ে নি? আবার হদ্দে আবে হঁরাইলে, ও বেয়াগ্গুনরে হঁরাইয়ে না, না দুয়া উগ্গুয়ারে হঁরাইয়ে? আচ্ছা, দুরুক গই, যিন যেনে আছে এনে থক। অথচ জানোয়ার অলে নবী দেখিয়েরে ঈদে মিলাদুন নবী মানাদ্দে। সিরিয়াল গরিয়েরে ডোঁরদ্দে, বড় গরি হঅ সুবহানাল্লাহ। হাইওয়ান অলে ফইজ্জন্ত ঈদে মিলাদুন নবী মানাইয়ে চাইর ঠেঙ্গে। আর এই দুই ঠেঙ্গে জানোয়ার অলে মিলাদুন নবীর হতা উনিলে দুর্গা পূজা হয়, মিলাদুন নবীরে রথযাত্রা হয়, জাহান্নামী দল। হাইওয়ান অলে, চাইর ঠেঙ্গে জানোয়ার অলে ডোঁরদ্দে বলে হালিমার হুলত চাইয়েরে। হদ্দে ইন থক, ঘরত যাই। ফোয়াউয়ারে হুলত্তুন রাখি দি। সুন্দর গরি এক্কান জাগা। আবার বউত দূর নিচে গেইয়ে। কুয়ার মইধ্যে গোসল টোসল গরি ফইজ্জে ফরিষ্কার অই আইস্যি। আই ফোয়াউয়া লইয়েরে দুধ দিয়ে। বাম ঢোঁ দিয়া ন হার, ঘুরাইয়েরে ডান ঢোঁ দি দিয়ে ন হার। মা হালিমা হাঁদা শুরু গইল্লো। অবু, এদ্দুর দূর যাই উগ্গা ফোয়া আন্নি, এই ফোয়া যে আঁত্তুন দুধ ন হার। আঁই আবার হত মক্কা শরীফ এই ফোয়া ফেরত দিয়ুম। বাঁচিবো না, তে এবে মরি ন যাইবো না? হাঁদের, ওই হোলর মইধ্যে নূর আছে তো, এই কারণে ব্রেন বলে নূর গিয়ে। হদ্দে চাই, এক্কান ফর্দা ঢালি দি। ঘর উদ্দি যেত্তে ফর্দা ঢালি দিয়ে, আঁর নবীয়ে ডান ঢোঁ দি দুধ হুন্নো তোয়াই ধরিয়েরে বসবসে হা শুরু গইজ্জে। মা হালিমা হদ্দে, হাল্লাই হনদিন মিলাদুন নবী অইয়ে হইত ফাইত্তাম ন। আঁই হালিমার মিলাদুন নবী ওদিন অইয়্যিল দে, যেদিন আল্লার মাহবুব নবী আঁর বাড়ত্তুন দুধ ফান গইজ্জে। তার মানে অ মা, এতক্ষণ দুধ ন হাই দে কিল্লাই জানো নি? আঁই তোঁয়ার হোলত আইস্যি দে ন শুধু, উয়ারে এক্কান শরীয়তর ফর্দা লই আইস্যি দে। শরীয়তর ফর্দা, এই ফর্দা দিয়েরে হাইয়ে, ফর্দা ছাড়া ন হায়। এতাল্লাই এই যুগর মাইয়াফোয়া অলে হায়া শরম গেইয়ে গই দুনিয়াত্তুন। হায়া শরম ইয়ান ইমান, হায়া শরম রাইক্কো। চাই যে আঁর নবীয়ে দুধ হাইয়ে দে বলে ডান ঢোঁ দি, জীবনত আর হনোদিন বাম ঢোঁ দিত্তুন দুধ ন হায়। গুরা গুরা ফোয়ালে ডান্ডদি দুধখালি, বান্ডদি আদ্দি রাখে, ইয়ান গুরা ফোয়ালর দস্তুর। আনা, কিন্তু আঁর রসুল মা হালিমার কোলত থাকতে এত বড় ইনসাফওয়ালা আছিল দে, বান্ডদি দুধ আত ন বারাইক্কা, ইবা খাইতো দে আব্দুল্লাহ, আর ডান্ডদি দুধ খাইতো দে আঁর নবী, বড় গরি হঅ সুবহানাল্লাহ। আড়াইল্যা ফাড়াইল্যা লাডি সোডা লইছি। হালিমে, তোঁয়ারে বাইদ্যাইয়েরে বাইর গরি দিম বাড়িত্তুন। আম্মা কিয়া? হদ্দে বা তুঁই মাইয়াফোয়া উগ্গা, এড়িল্যা কা? তোঁয়াত্তু উগ্গা ফোয়া আছে, আব্দুল্লাহ। ইবা ছাঁডি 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 খায়, রাতিয়া দুধ ন ফাই দে ওয়া, ওয়া, ওয়া হাঁদে দে, আঁরা এক্কানা ঘুম যাই ন ফারি। এর রুহ হনাক্কলে মক্কা শরীফ যে আরেগ্গা ফোয়া আইন্যো, এ দুনু ফোয়া রাতিয়া হাঁদিলে আঁরা ঘুম কেনে যাইয়ুম? মা হালিমা হদ্দে, অনরার দাবি ঠিক আছে, কিন্তু আঁই গ্যারান্টি দিলাম দে আজিয়াত্তুন আর হাইন্তু ন। হামাখা যদি হাঁদে, অনরাত্তে বিচার গরন ফইত্তো ন, আঁর ফোয়া দুনু বুকুত লই আঁই দেশ ছাড়ি যাইয়ুম গই। আঁই হইদ্দে আর হাইন্তু ন। কিয়া? আঁর নবী দুধত চোখ দঅনর আঁরে, মা হালিমার দুধত বলে এত বরকত অইয়্যে দে, দোনোজনে হঅনর ফরও ঝরি ঝরি দুধ ফরি যায়। মা হালিমা হদ্দে, আঁর দুধত এই অবস্থা, দুনু ফোয়া হাইয়েরে ঝরি ঝরি ফরের। তইলে উঁড়ত্তু দেইক্কেদি, ছঅলত্তু দেইক্কেদি, ইনকান দুধ ফালা। গেইয়্যে ডেস্কি লই, উঁড়ত্তুন দুধ টানের, ঘন্টার ফর ঘন্টা টানিলেও দুধ ঠেলাই যার গই, ওলান ফুতা নয়। ছঅলর এই অবস্থা। অবু কেতিন দুধ কেন গইজ্জো? মানুষ ফিট গইল্যো, দুধ দোয়াই দোয়াই বেচো। লেবার ইনরে ফরিচালনা গরিবার লাই ফোরম্যান ফিট গইল্যো। ফোরম্যান অলরে ফরিচালনা গরিবার লাই সুপারভাইজার ফিট গইল্যো। এনে এনে 2 বছর বলে দুধ বিক্রি গইজ্জে দে। হালিমে সাদিয়ার মতো ধনাঢ্য মাইয়াফোয়া আর নাই। আরবর মইধ্যে তাইফর জমিনত এক নম্বর ধনী অইয়্যে দে মা হালিমা। আঁর নবীর কারণে বরকত অইয়্যে না ন অয়? আঁর নবীর কারণে বরকত অইয়্যে না? মা হালিমা আর জীবনত ইতার ছঅল ইউন মাইনষর গুন বেচিলে 5000, ইতার ইবা বেচার দে 10,000। বাইচ্চা কাইচ্চা দুন দে। দুধে তেক্কাইন। মা হালিমার ঘরত এত বরকত। আঁর নবী 2 বছর দুধ হাইয়্যে মা হালিমাত্তুন, বড় গরি হঅ সুবহানাল্লাহ। আরেক দিন এগ্গুনর আগাত গেইয়্যে দে, ডঁর অই গেইয়্যে দুনো ভাই। হদ্দে আম্মা, আঁর ভাই আব্দুল্লাহ হডে? হদ্দে ফুত গুনর আগাত গেইয়্যে দে ছঅল চরাইতো। হদ্দে আঁই এক্কেনা যাইয়ুম না ভাইয়র লই খেলিবেল্লাই? হদ্দে যঅ না। অবাজি এডে গেইয়্যে, বাক গরি ধরি মাত্তর এক্কান তক্তার মাঝে শোয়াই, সুন্দর সুন্দর বড় বড় জাম লই, চাইদে ইবা সিনা ইয়ান ফাড়ি ফেলার। ইন দেখি আব্দুল্লাহ ধাইয়েরে দুঁরি দুঁরি আয়, মারে মা, অ মা এক্কেনা ঘরত্তুন বাইর অ না, আঁর ভাই মুহাম্মদর সিনা ইয়ান মানুষ দুয়াই ফাড়ি ফেলাইয়্যে দে মা, অ মা যাই চঅ না। যাই গেইয়্যে দুঁরি। যাই চাদ্দে হাডাও নাই, ফাডাও নাই, সিলাইও নাই। এনে নিরেদর অইতে রইয়্যে। ফোয়াত্তু ফুছার লইয়্যে, ফুত, তোঁয়ারে হনে কিয়া ইন্দে হাইট্টে না? ন হয়। আঁর নবী অজমত দরিয়া বেক্কিন গোফন গরি ফেলাইয়্যে। অথচ ইতিহাসত আছে দে, ইয়ান অপারেশন গইজ্জে হনে? হদ্দে জিবরিল এবং মিকাইলে শক্ক সদর গইজ্জে, অর্থাৎ আল্লাহর রসুলরে জীবনে চাইরবার শক্ক সদর গইজ্জে। একবার হালিমে সাদিয়ার ঘরত থাকতে সিনা মোবারক ইয়ান অপারেশন গইজ্জে। বাজ বাজ কে হদ্দে ছুরি দি ন গরে, ইয়ান বেয়াদবি। জিবরিল আমিনর আঙ্গুল শরীফে বলে ছুরির হাম দিতো। আঙ্গুল শরীফে এনে টাননর ওয়ারে ওয়ারে অপারেশন অই গেইয়্যে। ভিতরত্তুন হইলজা গুইলজা যা আছে, বেগ্গিন লইয়েরে বর্তন উগ্গা রাইক্কে জামত। এবার মিকাইলে হদ্দে, ওষুধ আছে না নাই, এক্কানা ডাকো। ডাকিলো, ইতারা তো চিনে দে ইবা নবী, আঁরা চিনি দে ইবা 2 বছইজ্জা ফোয়া। ইতারা হদ্দে, সৈয়্যিদি, হাবিবি, ইয়া রাসূলুল্লাহ, লাব্বাইক ইয়া জিবরিলু ওয়া মিকাইল। লাব্বাইক ইয়া জিবরিল ওয়া মিকাইল। দেখেদ্দে, এদ্দুর লম্বা অপারেশন দঅনর ফরেও নবীত্তু পোশাক অক্কল বেগ্গিন আছে, বড় গরি হঅ সুবহানাল্লাহ। হুজুর, অনরে রাক্কি দি, অনর হইলজা গুইলজা লইয়েরে আলাদা গরি রাক্কি দি, ফানি ধুই দি ফানিন হডে ফেলাইয়ুম? হদ্দে জিবরিল, হনো মিক্কা ন ফেলাইস, এই ফানি নিয়েরে জমজমর কুয়োত ফেলাই দিবি। কিয়ামতভর আঁর উম্মত অল আইলে নবী দুয়া খুশবু ফাইবেল্লাই, জমজমর কুয়োত্তুন এক্কান খুশবু ফাইবেল্লাই, জমজমর ফানি খাইলে তারার হইলজা ফঅর অইবেল্লাই, জমজমত ফেলাই দিবা দে। বড় গরি হঅ, সুবহানাল্লাহ। শক্কে সদর গইজ্জে দে, শক্কে সদর, সিনা মোবারক ফাড়ি ফেলাইয়ে দে, এডিল্লা চাইরবার। তার মানে প্রমাণ গইজ্জে দে, আঁরারে যদি ফাড়ি ফেলায়, 3 ঘন্টা লাই বেহোশ গরন ফরে, আর আঁর নুরুন নবীরে ফাড়ি ফেলাইয়ে দে, বেহোশ গরন ন ফরে। আঁরারে ফাড়িলে সিলাই দন ফরে, নবীরে ফাইজ্জে দিয়ান দলিল আছে দে, সিলাই দিয়ান হনো দলিল নাই, সিলাই ন ফরে, নুরি শরীর, এনে আফসিয়াফ লাগি গেইয়ে। বড় গরি হঅ সুবহানাল্লাহ। তইলে বুঝাইতাম চাইলাম দে, রসুলে পাক দুনিয়াত আইয়েরে মানুষ বইন্নে দে। এতাল্লাই ইবা জমিনত থাকিলে মাইনষর সুরতে থাকে, আসমানত গেলে ফেরেস্তার সুরত, উঅর মিক্কা গেলে হডিল্লা সুরত, জিবরিল আমিনেও হই ন ফারে বুলি হদ্দে। জিবরিল আমিন بھولا وہی راز کھلا ہے، جو شکل محمد کا وہی نور خدا ہے۔ বড় গরি হঅ সুবহানাল্লাহ। ইবা জমিনত আইলে মানুষ বনি থাকে দে। আঁরে তোঁয়ারে বিয়া গরনি শিক্ষা দিবাল্লাই, ফোয়াছা ফালনি শিক্ষা দিবাল্লাই, দুনিয়া গরনি শিক্ষা দিবাল্লাই মাইনষর সুরত বসবাস গরে দে। নবী আসলত নূর, নবী আসলত নূর। মানুষর পোশাক পরিধান গরি আঁরারে দুনিয়া শিক্ষা দিয়ে দে। বড় গরি হঅ সুবহানাল্লাহ। তাইলে যদি কেউ হদ্দে, না, ইবা আঁরার ডইল্লা মানুষ, হদ্দে ইয়ান কাফের অই যাইবো। কিয়া? কাফের অলে হইতো দে, أنت بشر مثلنا। অনে আঁরার ডইল্লা মানুষ। أنت بشر مثلنا। অনে আঁরার ডইল্লা মানুষ, ইয়ান কাফেরর কথা। ইয়ান ইমানদারে হনোদিন নবীরে আঁরার ডইল্লা হন্নান শরীয়ত মতো জায়েজ নাই। আল্লাহ পাক আঁরা বেগ্গুনরে এই সুন্দরভাবে নবী বুঝিবাল্লাই তৌফিক দান গরুক, আমিন। এই আল্লাহ যে হইয়ে, قد جاءكم من الله نور وكتاب مبين। আল্লাহর নবী নূর, এই নূর হিসাবে আঁরারে দুনিয়ার মানুষর সুরত লই দুনিয়ার শিক্ষা দিবাল্লাই আইস্যে। এতাল্লাই নবীর নাভি হাডন ন ফরে। এতাল্লাই নবীর নাভি হাডন ন ফরে। আর নবী হায়াতুন নবী দে। মানুষ মরিলে জানাজা ফরন ফরে। নবীর হনো জানাজা ন অয়। বেক্কুনে নবীরে সালাম দিয়ে দে। বড় গরি হঅ সুবহানাল্লাহ।